ފަށަންވީ. އަޅުގަނޑަށް ކިޔަނީ މަރިޔަމް މަނިކެ، މާފަންނު އޭޝިޔާ، އުމުރުން 48 އަހަރު. އަޅުގަނޑު މީ 2003 ވަނަ އަހަރުގެ ސެޕްޓެމްބަރު މަހު 19 ވަނަ ދުވަހު ޖަލުގަ އަނިޔާކޮށްގެން މަރާލި އީވާން ނަސީމްގެ މަންމަ. އެ ދުވަހު އަޅުގަނޑަށް އެކަން އެނގުނީ ގެއަށް ފުރަތަމަ އައި މީހަކު އައިސް ބުނީ، ދެން ނަމެއް މިހާރަކު ހަނދާނެއް ނެތް އެމީހާގެ. އެއީ ޓީވީއަށް ހަބަރު ކިޔަން އަރާ، އެއްދުވަސްކޮޅެއްގަ އެރި ޝަކީބު، އަމީނިއްޔާ ޓީޗަރެއް، އެޑިއުކޭޝަން މިނިސްޓްރީގެ ބޮޑު މީހެއް މިހާރު. އޭނަގެ ބައްޕަ އެއީ. އޭނަ ބުންޏޭ ކިޔާފަ މީހަކު އައިސް އޭނަގެ ފޯން ނަންބަރު ދެނީ ގުޅާލަހަރޭ ކިޔާފަ. އެއީ ގާތްގަނޑަކަށް 7 ޖަހަން 5 އެހާކަން ހާއިރު. އެއީ 20 ވަނަ ދުވަހުގެ ހެނދުނު، ހޮނިހިރު ދުވަހު. 20 ވަނަ ވީ ހޮނިހިރު ދުވަހުގެ ހެނދުނު. 20 ސެޕްޓެމްބަރު. ދެން އައިސް ދެން އަޅުގަނޑަކަށް ނޭނގޭ އޭނަގެ ނަންބަރެއް. ބުނީމަ އޭނަ ބުނީ އަޅުގަނޑު ނަންބަރު ދީފާނަމޭ ކިޔާ ނަންބަރު ދިނީ. ދިނީމަ އަޅުގަނޑު ނަންބަރު ޖަހާލާފަ، ކަރުދާސްކޮޅެއްގަ ނަންބަރު ޖަހާފަ، ގޭގަ ހުރި އައިސްއަލަމާރިއެއްގެ ދަށުގަ ހުރި އަނެއް ފޮތެއްގެ ދަށަށް ލީމަ އޭނަ ބުނީ މިހާރު ގުޅާލައްޗޭ. ބުނީމަ ދެން އެމީހާ އެއްގޮތުގެސް މޫނަކަށް ވެސް ނުބަލާ މިހާރު ގުޅާލައްޗޭ. ބުނީމަ ދެން ގުޅާލީ އޭނަ. ގުޅާލީމަ ބުނީ ވަރަށް އަވަހަށް ދުރުވެ ބައްލަވާށޭ ހޮސްޕިޓަލަށް، އީވާން ނަސީމް އެބައޮތޭ އެތާގަ. ބުނީމަ ދެން އަޅުގަނޑު ދިޔައީ އެތަނަށް. ގޮއްސަ އެތަނުން ފުރަތަމަ ފެނުނު ސިފައިންގެ މީހުން ކާރީގަ އީވާން ކޮބާހޭ ބުނީމަ ބުނީ ބޭސްއަޅާ ކޮޓަރީގެ. ދެން އަޅުގަނޑު ފުރަތަމަ ވެސް އެހެން އަނެއް އީވާން ހޮސްޕިޓަލުގަ އެބައޮތޭ ބުނީމަ ހިތަށް އެރީ އޭނައަށް އަނިޔާވެގެން ގެނައި ކަމަށް. ހަމަ ހޮސްޕިޓަލަށް ގޮސް އެމީހުން ކާރި، އެތާ ތިބި ފުލުހުން ކާރީގަ އެހީމަ އެމީހުން ވެސް ބުނީ އީވާން ބޭސްއަޅާ ކޮޓަރީގެ. ބުނީމަ ދެން ހަމަ އެހިސާބުން ވަރަށް ޔަގީންކަން ލިބުނު އޭނައަށް އަނިޔާ ވެގެންކަން ގެނައީ. ދެން ތަންކޮޅެއް އެތެރެއަށް ބޭސްއަޅާ ކޮޓަރިއާ ހަމަޔަށް ގޮސް އެތަނުން ނިކުތީ މި ބުނާ މީހާ. އަނެއް އެތާ އޭރުގަ އޭނަޔަކީ ޖަލު ބަލަހައްޓާ ބޮޑު މީހާ، ޑީޕީއާރްއެސްގެ. ޝަކީބްގެ ބައްޕަ އެއީ. ދެން އޭނަ ނިކުމެ ބުނީ ވަރަށް ދެރަ ގޮތެއް، އީވާން ކޮބާހޭ އެހީމަ ބުނީ ވަރަށް ދެރަ ގޮތެއް ވެގެންނޭ ރޭގަ އީވާން ނިޔާވެއްޖެ. ދެން އަޅުގަނޑު އެހީ ކިހިނެއް ވެގެންހޭ ނިޔާވީ. ބުނީމާ ބޮލުގަ ކައިވެން އަޅާފަ އައްލޯހުގަންދީ ހުވޭ، އަޅުގަނޑަކަށެއް ނޭނގެ، އަޅުގަނޑު ހުރީ މާލޭގެ. އެކަމަކު އެ ހަބަރު ލިބިގެން އޭނަ ގެންނަ ވާހަކަ ބުނީމާ ފާލަން މައްޗަށް ދިޔާމެ. ދެން ނޭނގޭ ވީ ގޮތެއް. އޭނަ މަރުވީ ކިހިނެއް ވެގެން ކަމެއް ނޭނގޭ. ދެން އަޅުގަނޑު ބުނީ އަޅުގަނޑަށް ދައްކާހަރޭ. ބުނީމަ ބުނީ ދައްކާނަމޭ، ޑޮކްޓަރުން ބަލާ ހަދާފައޭ ދެއްކޭނީ. ދެން އެކަކު ކާރީ ކިޔާ އަނެކަކު ކާރީ ކިޔާ ހަދާވެސް އެއްގޮތަކަށްވެސް އޭނަ ފެންނާނެ ގޮތެއް ނުވި. އެއީ އެތަން ބަލަހައްޓަމުން ދިޔައީ ސިފައިންތަ؟ ސިފައިން އެ ދުވަހު ބަލާ، ސިފައިން ކާރި ބުނެގެން ވެސް ނުދެއްކި. އެ މިބުނާ ޝަކީބްބެގެ ބައްޕަ އޭނަ ކާރި ބުނެގެން ވެސް ނުދެއްކި. ދެން އެންމެ ފަހުން ޑޮކްޓަރ ރާޒީ އެތަނަށް ދުރުވި. ދުރުވެފަ ވަންނަވަން ހެދީމަ ރާޒީއާ ކާރީގަ ބުނެފިން އަޅުގަނޑުގެ ދަރިފުޅޭ މަރުވެގެން މިއުޅެނީ، އެކަމަކު އަޅުގަނޑަކަށް އަދިވެސް މޫނެއް ވެސް ނުދައްކޭ. ބުނި ރާޒީ ބުނެފި އަހަރެން މިއައީ ހަމަ ދެންމެ، އަހަރެން ވަދެފަ ބަލާފަ ދައްކާނަމޭ ކިޔާ ދެން ކުޑަ އިރުކޮޅެއް ވެފަ ނިކުމެފަ އޭނަ ބުނި އަންނަހަރޭ ކިޔާފަ އޭނަ ފުރަތަމަ ވެއްދި. ވެއްދީމަ ފުރަތަމަ މޫނު ބެލި. ދެން ގައި ބަލާކަށް ހިޔާލަކަށް ވެސް ނާދެ، ޝޮކެއް ލިބުނި. ދެން ނޭފަތުގަ ހުރި ވެލި، ކަންފަތުގަ ވެސް ހުރި ވެލި، ނޭފަތުގަ ހުރި ފާޑަކަށް މި އަރުދަފުސް އައިސް ހުންނަ ގޮތަކަށް ހިކިފަ ވަރަށް ބޮޑަށް ހަމަ އެއްކޮށް ބެދިފަ ކަހަލަ ގޮތަކަށް ހުރި. ދެން ކަރު ކައިރީގަވެސް ފެނުނު ހިސާބުގަ މިހާކަންހާ ހިސާބު، މި ހިސާބުގަ ކުޑަކޮށް ވެލި ކޮންމެސް ވަރަކަށް ހުރި ދޮންވެލި. ދެން އެ ހިސާބުން އެފަހަރު ނިކުތީ ބޭރަށް. ނިކުމެފަ ދެން ގޭ މީހުންނަށް ގުޅާ ހަދާއިރު އަޅުގަނޑު އެކަނި އެތަނަށް ދިޔައީ. ދެން އަނެއް ކޮއްކޮއަށާ މިސް މީހުންނަށް ގުޅާ ހަދާފަ ދެން އާއިލާ މީހުން އައިމަ ބުނެފިން ދެން މީ އަހަރެންގެ އާއިލާ މީހުންނޭ މިތާ މިތިބީ. އެމީހުން ވެސް ފެންނަން ޖެހޭނުންހޭ، ވައްދާރޭ. ބުނީމަ އެމީހުން ނުވައްދަން ފުރަތަމަ ބުނީ. ދެން ފަހުން ކިޔަން ހެދީމަ ބުނޭ ފަހަރަކު ދެމީހުންނަށް ވަދެވިދާނެ. ދެން ކޮންމެ ފަހަރަކުވެސް އެތެރެއަށް ވައްދާފަ ދޮރު ތަޅުލާ. ބޭރަށް ނިކުތީމަވެސް ތަޅުލާ. ދެން އެފަހަރު ދެން ރައްޓެހި ކުއްޖަކާއެކު އެތަނަށް ވަނީ. އެއީ ވާންޖެހޭގެ އީނާސް. އޭނަޔާ ދެމީހުން މި ވަނީ ފުރަތަމަ. ދެން އެގޮތަށް ވަންއިރު ވަދެ ދެން ކުއްލިއަކަށް ހަމަ އޭނަ ގައި ބަލަން ހަމަ ހިޔާލަށް އައި. އައިސްގެން ފޮތިގަނޑު ނަގަން އުޅެން ހެދީމަ ސިފައިން ބުނި ފޮތިގަނޑު ނަގައިން ނުވާނެ، ބަލައިން ނުވާނެ. ބުނީމަ އަޅުގަނޑު ބުނި ނޫނެކޭ ބެލޭނެ، މީ މަގޭ ދަރިއެއް. ކޮން ސިފައިންނެއްތަ ތިބީ އޭރު؟ އޭރުގަ ތިބި ސިފައިންނެއް ނޭނގެ އެހެން ބުނެދޭކަށް އެއްވެސް މީހެއްގެ ނަމެއްވެސް ހަމަ. ދެން ތިބި ދެ ނަރުސުން، ދެ ނަރުސް ކުދިން ވެސް ތިބި. އެ ދެ ނަރުސް ކުދިންނާ ދެ ސިފައިންގެ މީހުންނާ ފޮތިގަނޑުގަ ހިފެހެއްޓީ ނެގިޔަ ނުދޭން. އެކަމަކު ވެސް ގަދަކަމުން ފޮތިގަނޑު ނެގިން. ނެގީ މެޔާ ހަމަޔަށް ނެގުނީ. ނެގުންއިރު އަނިޔާތައް ފެނިއްޖެ. ކޮށްފަ ހުރި އަތުގަ ހުރި ނިޝާންތަކާ އެއްޗިހި ފެނިގެން. ދެން އެ ހިސާބުން ހަޅޭލަވަމުން ބޭރަށް ނިކުތީ. ކޮންކަހަލަ އަނިޔާތަކެއް؟ އަނިޔާ ހަމަ ތަޅާފަ ހުރި އަނިޔާއެއް ދެން ބުނެވޭނެ. ދެން ހަމަ ވަރަށް ބޮޑަށް އަނިޔާތައް އޮތް. އަތުގެ މޮއްތައް ވެސް އޮތް ފެންނަން. ކޮނޑުގަ ހުރިތަން ވެސް އޮތް ފެންނަން. ދެން އެ ހިސާބުން ތަޅާ ޗިސްޗިސްކޮށް މަރާލާފައި ގޮވަމުން ރޮމުން ރޮމުން ނިކުތީ އެތާ އެ ބޭސްއަޅާ ކޮޓަރިން ބޭރަށް. ނިކުމެ ދެން އެތާ އަނެއް ހަޅޭލަވަ ލަވާފަ ސިފައިންނާ ދިމާލަށް ވެސް ދިޔަ މަރޭ ލާނީ ހަމަ ކިޔާފަ. އެމީހުންނާ ދިމާ ހަޑި އެއްޗެއް ވެސް ބުނެވުނު ކިޔާފަ ދިޔަ. ގޮސް ވެސް ދެން އެތާ ތިބި މީހުން ހިފަހައްޓާފި. ދެން އިރުކޮޅަކު މޫނުމައްޗަށް އަނދިރިވެގެން ދެން އަޅުގަނޑު މޫނުމައްޗަށް އަނދިރި އަޅާ، އަނދިރި ވާގޮތް ވާން ފަށާފަ އަރިއަޅާ ގޮތް ވެއްޖެ. އިރުކޮޅަކުން އަޅުގަނޑު ރައްޓެހި ކުއްޖަކު އެތާ ހުރެފަ ވަކި މީހެއް ހަނދާނެއް މިވަގުތަކު ނެތް. ބުނީ މަރީއޭ އޮން އަންނަނީ، މަރީ ގަޔަށް އިންޖެކްޝަން ޖަހަންވެގެން ސްޓްރެޗަރު ހިފައިގެންނޭ. ބުނީމަ އެ ވަގުތު ޓަސްލާ ފާޑެއްގެ ބާރެއް އައިސް މަގޭ ގަޔަށް ޖަހާނެކަމެއް ނެތޭ، ކަލޭމެން ގަޔަށް ޖަހާނެކޭ ހަޅޭލަވައިގެންފަ ދުއްވައިގެން އަހަރެން އެމީހުން ސްޓްރެޗަރު ދޫކޮށްލާފަ އެ ތިން ނަރުސް ކުދިން ހަނދާންވަނީ ތިން ކުދިންނޭ. ހަމަގައިމުވެސް އެކަކަށްވުރެ ގިނަ. ދެން އެތަނުން އެ ކުދިންތައް ނިކުމެއްޖެ ސްޓްރެޗަރަކާ ސްޓްރެޗަރެއް. ދެން އެ މީހުން ހިނގައްޖެ. ދެން އަނެއް އިންޖެކްޝަނެއް ވެސް ނުޖެހުނު. ދެން މީހުންތައް ގިނަވާން ފަށާ ދެން ޖަލަށް ވެސް ގުޅޭތޯ ވެސް މަސައްކަތް ކުރިން. ދެން ޖަލަކާ ވެސް އެވަގުތަކު ނުގުޅުނު. ދެން ފަހުން މީހުންނެއް ވެސް ނުވެއްދި ބަލާކަށް. ދެތިން މީހުން އެތާ އެތެރެއަށް ވައްދާ ދެން އެ ހިސާބުން މީހުންނަކަށް ވެސް ނުދެއްކި. ދެން މަސައްކަތް ކުރީ އަނެއް ހަށިގަނޑު ހޯދަން ވެގެން. ކޮންމެ މީހަކަށް އަނެއް ޑީޕީއާރްސީ މީހުން ކާރި ބުނީ ހޮސްޕިޓަލުން ދޫކުރީމޭ ލިބޭނީ. ހޮސްޕިޓަލް މީހުން ކާރި އެހީމަ ބުނަނީ އަނެއް ފުލުހުން ދޫކުރީމޭ ލިބޭނީ. ދެން ހަމަ އެގޮތަށް ހަމަ އެއްގޮތަކަށް ދޭ ހިޔާލެއް ނުކުރޭ މީހުންނެއް. ދެން އެންމެ ފަހުން އަނެއް މީހުން ބުނޭ ހޮސްޕިޓަލުގެ ފޯމު، ޑީޕީއާރްސީ މީހުން ދެން ފަހުން އެހެން ބުނި ހޮސްޕިޓަލުން އަދި މަރު ފޯމެއް ވެސް ނުލިބެޔޭ. އަނެއް މީހުން އެ ތައްޔާރުކޮށެއް ނުނިމޭ. ބުނިތަނާ ފަހަތުގަ ހުރި އެތާ މީހަކު ބުނެފި ނޫނެކޭ މިއޮތީ އަޅުގަނޑު އަތުގަ އޭތި. ދެން އޭގެ ކުރީގަ އަޅުގަނޑު އަނެއް އެ ސޮއެ ކުރަން ވެގެން އެއްޗެއްގަ އާއިލާގެ ފަރާތުން މީހަކު އަންނަ ހަރޭ ބުނީމަ އަޅުގަނޑު ކޮއްކޮ ދިޔައީ އެތަނަށް. އެ އެމަޖެންސީ ކޮޓަރި އިނދޭނު އެކްސިޑެންޓް ވެގެން ގެންނަ އެތަނަށް ދިޔައިރުގަ އެމީހުން ހުރި ޑޮކްޓަރުގެ ރިޕޯޓް އޮތީ ލިޔެ ނިންމާފަ އެތާ ކައުންޓަރު މަތީގަ. ދެން އޭތި ފެނިއްޖެ އަޅުގަނޑުމެންނަށް. ދެން އަޅުގަނޑު ކޮއްކޮ އޭތި ވަގުތުން ކިޔާލާ، ކިޔާލިއިރު އޭގަ މި އޮންނަނީ ހަމަ އަނިޔާކޮށްގެން މަރާލާފަ އެއްކަމަށް އަނިޔާތަކެއް ލިބިގެން. އެހެން އޮއްވާ އޭތި ވެސް އަޅުގަނޑުމެންނަށް އޮތީ ފެނިފަ. ދެން އެއްވެސް ކަމެއް އެމީހުންނަކަށް ސިއްރެއް އަސްލަކު ނުކުރެވުނު. ދެން ހަމަ އެހެން ކިޔާން ވަރަށް މަސައްކަތްކޮށްގެން އުޅެވެސް ނުލިބުނު. ދެން އެތާ ރައްޓެއްސަކު މެދުވެރިކޮށްގެން އޭރުގަ އެތާ ބޮޑު މީހަކަށް ހުރީ މުއިއްޒު އަދުނާނު. އޭނައަށް ގުޅި ރައްޓެއްސަކު މެދުވެރިކޮށް ކޮށްގެން ގުޅީމަ އިރުކޮޅަކުން ހަށިގަނޑު ލިބޭގޮތް ވެސް ވެއްޖެ. ދެން އެވަގުތު ނެރެންވެގެން އުޅެނިކޮށް ރަމްލާ އަބްދުލް ޣަނީ ހަތިހާ. ރަމްލާ އަބްދުލް ޣަނީ މައުމޫނަށް ބޮޑު ދައިތަ، އަނެއް މައުމޫނަށް ބޮޑުބޭބެ ކިޔާނީ އޭނަ. ރަމްލާ އަބްދުލް ޣަނީ ހުރެ ބުނެފި އޭރުގަ ނަސީމް ވެސް ނެއްވި ރަށަކު. އިންޑިއާގަ ހުރި އޭނަ 1 ޖަހާއިރު އޭނަ ފްލައިޓް ޖައްސަނީ މިކޮޅަށް. މަޑުކުރާށޭ ނަސީމް އައިމަ ނޫނީ ނުނެރޭ. އެހެން ރަމްލާ އަބްދުލް ޣަނީ ވިދާޅުވެއްޖެ. ވިދާޅުވުމުން ދެން އެ ގޮތަށް ހަމަ ނިންމާން ތިބި. ދެން ނަސީމް އައިމަ ދެން ދިޔައީ ހޮސްޕިޓަލަށް، ސަހަރާއަށް. ނަސީމަކީ އީވަން ބައްޕަ ދޯ؟ އީވަންގެ ބައްޕަ ނަސީމަކީ. ދެން ދިޔައީ ސަހަރާއަށް. ގޮއްސަ ސަހަރާއަށް ދިޔައިރުގަ އޮތީ ކަފުން ކުރަން އަޅާ އެއްޗިހިތައް، އަނެއް ކަފުނާ އެއްޗިހި ހަދާ ނިންމާފަ، ރަބަރުގަނޑަކަށްލާ އޮޅާލާފަ، ދިޔަ ހަމަ ވަންތަނާހެން ފަތުރާލާ އޭގެ މަތީ އޮތީ އަނެއް ކަފަ ވެސް އަތުރާފަ އޭގެ މައްޗަށް އެ އަޅާ ސާމާނު، ކެލަޔާ ބޮކަރާ އެއްޗިހި ގާނާ ހަދާފަ އެއްޗިތެއް އަޅާފަ ހުރީ. ދެން އެމީހުން އުޅުނީ ހަމަ ވަގުތުން ހިނަވަން. ދެން އަޅުގަނޑު ބުނެފިން ނޫނެކޭ ނުހިނެވޭނެ، މީ މަގޭ ދަރިއެއް، މަ ބުނި އިރަކުންނޭ ހިނެވޭނީ ކިޔާފަ ދެން ވައްދާ ބާއްވާފަ ހަމަ އޭނަގެ ހަމަ ކުރިމަތި ފަރާތް ގާތްގަނޑަކަށް ހަމަ ނިވާވާ ވަރަށް ފޮތިގަނޑު ނަގާފި. ނަގާފަ ރައްޓެއްސަކު ގެނެސްގެން ފޮޓޯ ވެސް ނަގާފިން ހުރިހާ ގޮތަކަށް. ނަގާފަ އޭނަ ކާސް ބުނެ ފޮޓޯތައް ހިފައިގެން ދާހަރޭ ދެން މިތަނަށް ނާންނައްޗޭ ކިޔާފަ އޭނަވެސް ފޮނުވާލި. ފޮނުވާލި ގޮތަކަށް އޭނަވެސް ނާދޭ. ދެން ފޮޓޯތައް ދެން ބެހެއްޓި އޭނަ ހިފައިގެން ދެން ދިޔަ ގޮސް ހަމަ އެ ދުވަހު ހަމަ އެވަގުތު އެ ހޫނު ނުވަނީސް އޭތި ސާފުވެސް ކޮށްފި. ސާފުކޮށް އެ ހުރިހާ ކަމެއް ކޮށް ފޮޓޯތަކާ އެއްޗިހި ބެހެއްޓި. ދެން އިރުކޮޅަކުން އަތުވެއްޖެ ޖަމާއަތްތެރި މީހާ އައިއްސަ ބުނެފި މީނަ އަވަހަށް ވަޅުލަން ވިއްޔޭ. ބުނީމަ އަހަރެން ބުނެފިން ނޫނެކޭ ވަޅެއް ނުލެވޭނެ، މަގޭ ދަރިއެކޭ، މަ ބުނީމޭ ވަޅުލެވޭނެ. ބުނީމަ އަނެއްކާ ފައިގަ ބޮޑުވާ އިނގިއްޔަށް ފިތާލަނީ. ނިޔަފަތިގަނޑަށް ފިތާލާ ބުނި މަސްގަނޑު ހަލާކުވަމުންނޯ މިދަނީ. އެހެންވީމަ އަވަހަށް ވަޅުލިއްޔާ ރަނގަޅުވާނެ. ދެން މަ ބުނި މިއަށްވުރެ ބޮޑަކަށް ހަލާކެއް ނުވާނެ، މިއޮތީ ހަލާކުވާނެ ވަރަކަށް ހަލާކުވެފޭ. މަ ހަމަ ބުނީ އިރަކުންނޭ ވަޅުލެވޭނީ. ދެން އަނެއްކާ އިރުކޮޅަކުން ހޮސްޕިޓަލުން މީހަކު އައިސް ބުނެ މީނަ އަވަހަށް ވަޅުލަންވީއޭ. ދެން އަހަރެން ބުނެ އަހަންނަށޭ އެނގޭނީ ވަޅުލަންވީމަ. ދެން ޖަމާއަތްތެރި މީހާ ހެދި ގޮތަކީ ގުޅާފި. އޭރުގަ އެތާ ސަހަރާގެ ބޮޑު މީހަކަށް ހުންނަނީ ފާރޫގު، ޝޭހު ފާރޫގު، އައްޝޭހު އަހުމަދު ފާރޫގު ހަސަން ކަންނޭނގެ ކިޔަނީ. ފާރޫގު ދެން އޭނަ ސަހަރާގެ ބޮޑު މީހަކަށް ހުންނަނީ އޭރުގަ. ދެން އޭނައަށް ގުޅި، ގުޅިހާރުން އޭނަ ބުނީ ޖަމާއަތްތެރި މީހުން ގުޅި. ގުޅީމަ އޭނަ ބުނީ އަނެއް އޭނަގެ އާއިލާ މީހުންނަށޭ ވަޅުލަން އެނގޭނީ. ދެން އެކަން އެނގުނީ އެ މީހާ އައިސް އެތާ ހުރި ބޮޑަކަށް ހުރި މުދިމު މީހާ ކާރީގަ އެހެން ބުނީ. ފާރޫގު ވިދާޅުވިއޭ އޭނަގެ އާއިލާ މީހުންނަށޭ އޭނަ ވަޅުލަންވީމަ އެނގޭނީ. ދެން މީ އެތާ ކަންތައް. ދެން އެއްގޮތަކަށް އެމީހުންނަކަށް ވަޅެއް ނުލެވުނު. ދެން އެ ސަހަރާ ތެރެ މި ހޮސްޕިޓަލް ތެރޭގަ ހުރެފަ އަޅުގަނޑުގެ ދަރިފުޅެއް ކާރި އަޅުގަނޑު ޖަލަށް ނުގުޅުނީމަ ބުނެފިން ދާށޭ މަގުމައްޗަށް. އޭނައާ އޭނަގެ ރައްޓެހި ދެތިން ކުއްޖަކާ މަގުމައްޗަށް ގޮސް ހަމަ ތަންތަން ކޮޅުގަ ގޮވާށޭ ޖަލުން މީހަކު މަރާލައިގެން ގެނެއްސިއޭ. އެހެން ކިޔާފަ ގޮވާށޭ. ދެން އެކުދިން ހަމަ ތަންތަން ކޮޅަށް ހަމަ މިހެން ދުވެފަ ގޮސް ހަމަ އެ ވާހަކަތައް ގޮވަމުން އައިސް ގޮވި ހިސާބަށް އެއްޗިވެސް ބުނެދޭ. ދެން ހަމަ އެއްގޮތަކަށް ހުއްޓައެއް ނުލަން. ހަމަ މުޅި މާލެ ތެރޭގަ ހަމަ ފުރަތަމަ ހަމަ ހެނދުނުން ސުރެން ފެށިގެން އެ ވާހަކަ ގޮވަން ފަށާފިން. އެ މީހުން ފޮނުވައިގެން ހަމަ ދަރިފުޅާ، ދެން ދަރިފުޅުގެ ރައްޓެހި ދެތިން ކުދިންނާ ފުރަތަމަ ނިކުތީ. ދެން އެ މީހުން ބައިބޯވެސް ވި. ދެން ފަހަރަކު ކުއްޖަކު އިތުރުވަމުން އެކަހަލަ ގޮތަކަށް ދެން ސަހަރާގަ ހުއްޓާވެސް ދެން ހަމަ އެކުދިން އައިސް އެ ވާހަކަތައް ވެސް ކިޔާދޭ މިވެނި ހިސާބެއްގަ މިހެން ގޮވާފޭ މިއައީ އެންމެން ކާރި ކިޔަމޭ ރައްޓެހިންނަށް ގުޅާފަ ބުނަމޭ. ދެން ފަހުން އަނެއްކާ އަނެއް މާފުށިން ވެސް ގުޅެން ވެސް ފަށާފި. ގުޅާ އެކުދިން ވެސް ބުނެފި ރަނގަޅަށް ބަލާފަ ނޫނީ ވަޅު ނުލައްޗޭ، ރޭގަ މިތާ ވަރަށް ބޮޑު ހާދިސާއެއް ހިނގިއޭ. ދެން ހަމަ މީސްމީހުން ނުދަންނަ ހަމަ މީސްމީހުން ގުޅާފަ ބުނަނީ ވީހާވެސް ގިނަ އިރެއް ވަންދެން ބާއްވަ ދޭހަރޭ ބަލަން ބޭނުން ވެގެން އެބަ ތިއްބޭ ވަރަށް ބައިވަރު މީހުން. އޭރުގަ ކިޔޫ އޮތް މަގުމައްޗާ ހަމަޔަށް އެއްގޮތަކަށް ހަމަ ކިޔޫގަ ތިބެފަވެސް ވަރަށް ގިނަ މީހުން ނުފެނިގެން ވެސް ދިޔަ. އެކަމު އިޝާ ނަމާދާ ހަމަޔަށް ބޭއްވި. ބާއްވާ ވަޅުލީ. އޭރުގަވެސް ހަށިގަނޑަކަށް ހަމަ އެއްވެސް ގޮތެއް ނުވޭ. ހަމަ އިތުރު ހަމަ އެއްގޮތަށް އޮތީ. ބަނޑެއްވެސް ނުފުފޭ. ވަރަށް ރީތިކޮށް އޮތީ. ދެން ހަމަ ގައިގެ އެތަން މިތާގަ ހަމަ ތަޅާފަ ހުރި އަނިޔާތަކާ އެއްޗިހި ހުރި. ދެން އެހިސާބުން ދެން އޭނަ ވަޅުލާފަ ދެން އަޅުގަނޑުމެން އައީ ގެޔަށް. ގެޔަށް އައިސް ދެން އުޅެ ދުވަސްކޮޅެއް ފަހުން އެމީހުންގެ ޝަރީއަތް ފެށި. ދެން އެހެން މިހާރު ތާރީހުތައް އެހެން ބުނެލަދޭކަށެއް ނޭނގެ. އެ ފެށުނީ ކިހާ؟ 2004ގެ ފަހުކޮޅު ކަމަށް ވެސް ވެދާނެ. ދެން މާ ރަނގަޅަކަށް ނޭނގެ. ނޫނޭ، 2004ގެ ފަހުކޮޅެއް ނޫން. މެދެއްހާ ހިސާބުގަ ހެން ހީވަނީ. ފެށުނީ އެއީ 11، 12، 13 އަހަރުގަ ޝަރީއަތް ފަށާން އުޅެނީ. 2004ގެ 12، 13. ދެން ޝަރީއަތް ފަށާން ދެން ކޮންމެ ދުވަހަކު ދަން އެތަނަށް އަޑުއަހަން ވެސް. އެހެން އުޅުމުގެ ތެރޭގަ މި އެތާ އިން މީހަކު އީވަންއޭ ކިޔާ ވަރަށް އެއްޗިހި ކިޔާ. އަޅުގަނޑު އަދި އެއްދުވަހު ހަކުރު ބޯ ކުދިންނަކީ ބަލި މީހުންނޭ ބުނެގެން ކައިރީގެން ސިފައިންގެ މީހާ އަޅުގަނޑު މުރުތައްދުވެފޭ ކިޔާގެން އެމީހުންގެ ސައިޓުގަވެސް ލިޔުނު. އޭރުގަ މުރުތައްދުވި ކަމަށް ވަނިކޮށް މިހާރު ދުނިޔޭގެ އެންމެން ވެސް ގަބޫލު ކުރޭ އެއީ ހަމަ ބަލި ކުދިން ކަމަށް. އެކަމް އޭރު އަޅުގަނޑު މުރުތައްދުވެފަ ހުރެގެން އަނެއް އެމީހުންގެ ސައިޓްތަކުގަ ލިޔެފަ ވެސް އޮތް. އަޅުގަނޑު ހަމަ އޭތި ހަމަ ބަލަން ވެސް ބެލި. ދެން އެ ދުވަހު ދެން އޭނަގެ އޭރު އެތަނަށް ކުށްވެރިއެއްގެ ގޮތުގަ ގެނައި މީހެއް ދެން އެކަމަކު އޭނަ ސަލާމަތްވި. އޭނަ އެވަގުތު ނެތްކަމަށް ބުނަނީ. އަތް ބިންދާން ދިޔަ މީހެއްތޯ މީހަކު ގޮވައިގެން އަންނަނިކޮށް ފަރަށް އެރި ވާހަކަ އެކަހަލަ އެއްޗިތައް ކިޔަން ދެން އޭނަ ސަލާމަތްވި. އޭނަގެ ދައްތައެއް އެތާ އިނދެފަ ބުނީ އަނެއް މީނަ މި އަނެއް ހަމަ މަރަންވެފަ ހުރި ކުއްޖެކޭ ބުނެގެން ދެން އަޅުގަނޑު ވެސް އެއްޗިހި ކިޔާ ހެދީމަ އޭނަ. އެއީ އީވާނަކީ މަރަންވެފަ އެހެން ބުނި. ދެން އެއްޗިހި ކިޔާ އެތާ ކުޑަ ޒުވާބެއް ހިނގާ ގަޔަށް ބޮލަށް އަރާ ހެދި. ހަދާ އެ މައްސަލާގަ އަޅުގަނޑު ގެންގޮސް ކުޑަގޮޅިއަށް ލީ. އެއީތަ ފުރަތަމަ މަރީގެ ހައްޔަރު؟ އެއީ ފުރަތަމަ ހައްޔަރު. ގެންގޮސް އަނެއް ވެލްފެއާ އެ ޝަހީދު އާދަމް ބިލްޑިންގް ދޯ ކިޔަނީ އެތަނަށް. އެތަނަށް ގެންގޮސް އެތަނުގެ ގޮޅިއަށް ލާން އުޅުމުގެ ތެރޭގަ އެތާ ތިބި ހުރިހާ ކުދިން ވެސް އައިސް އަޅުގަނޑު ހިފަހައްޓާ އެއްގޮތަކަށް އަޅުގަނޑަށް ނުލެވުނު ފުރަތަމަ ފަހަރަކު. ހަމަ އެއްގޮތަކަށް އެމީހުން މަސައްކަތް ކޮށްކޮށް ހުރިހާ ކުދިންތައް ތިބީ ގޮޅިން އަތްނެރެގެން އަޅުގަނޑު ހިފަހައްޓާލާ ތަތްކޮށްލާ އެތަނަށް. ދެން އެއްގޮތަކަށް ވެއްދިޔަ ނުދިން ދެން އެންމެ އެކުދިންނަށް ނަސޭހަތް ދީ. އެކުދިން ތިބީ ދޫކޮށްލާފަތަ؟ އުހު، ގޮޅި ތެރޭ މިހެން ހަތަރެސްކަން އެއްކަ ގޮޅި އަތް ނިކުންނަ ވަރަށް ހުރި ތަނުން މިހެން ހަދާ ހިފަހައްޓާފަ. ދެން އެމީހުންނަށް ނުލެވުނު. ނުލެވިގެން އެކުދިންނަށް ނަސޭހަތް ދީ، އަހަންނަށް ނަސޭހަތް ދީ ހަދާފަ. ދެން އަނެއްކާ އެތަނުން އަންނަ އަޑިއަށް އިންނަ ސިޑިއަކުން ތިރިއަށް ބޭލި. ބާލާ އެތާ އިންނަ ގޮޅިއަކަށް. ދެން އެ ގޮޅި ވަންއިރު ވަރަށް ހަޑި. ދެން ހަކުރު ބޯ ކުދިން ހޮޑުލާފަޔާ. ދެން ގޮޅި އޮތީ ވަރަށް ހަޑިކޮށް. ދެން އަޅުގަނޑު ބުނި ނުވަންނާނަމޭ އެތަނަކަށް އެތަން ސާފު ނުކުރޭ. ގޮޅި ގާތްގަނޑަކަށް ކިހާވަރެއް ބޮޑު؟ ގޮޅި ދެން ވަރަށް ކުދި ކުދި ގޮޅި، ދެން ކުދި ގޮޅިއެއް ހަމަ. އެތާގަ އަނެއް އެނދެއް ބަހައްޓާލި ތާ ހުރި ފުރަތަމަ އަޅުގަނޑު ވެއްދިއިރުގަ އަނެއް ބަންކު ބެޑެއް ދަގަނޑުން ހަދާފަ ހުރި ގޮދަޑިއެއްނެ. ދެކޮ އަޅުގަނޑެއް ނުވަންނަން އެއްޗިހި ނެރުނީމަ ނޫނިޔަކާ. އެތަން ސާފުކޮށްދީ އަނެއް ފޮޅާ މޮޕުލާ އެ ދަގަނޑު އެނދުގަނޑު ނެރެ ހެދީ، ހަދާފަ ގޮދަޑިއެއް ވައްދަދިނީމަ ވަނީ. އެ ހުރިހާ ކަމެއް ކުރުވާން ވަނީ. ދެން ބާލިސް ވެސް ގެނައިރު ބާލިސް އޮތީ ފަޅާން ގޮއްސަ. ދެން އަޅުގަނޑު އެއަށްވުރެ ބޮޑަށް އޭތި ފަޅާލާ ބޭރަށް އުކާލި ކަފަތަކާ އެއްކޮށް އޭގަ ހުރި. ދެން ރީތި ބާލިހެއް ގެނައިމަ އޭގަ ނިދީވެސް. ނިދާ ހަދަން. ދެން ނުއެއް ނިދޭ ރަނގަޅަކަށެއް. ދެން އެކަމަކު އެތާ ތިބި ކުދިން ވަރަށް ރަނގަޅު. އެތާ ތިބޭ ކުދިންތައް އަޅުގަނޑަށް ހަމަ ލަވަ ކިޔާދީވެސް ހަދާ ނިންދަވަން ވެސް. އެ ވަރަށް ހަމަ ވަރަށް ރަނގަޅު ހަމަ. ވަރަށް މަޖާ. އަނެއްހެން އެތާ ފޫހިވާނެ ވަގުތެއް ވެސް ނުފެނޭ އެކުދިން ރަނގަޅުކަމުން. ދެން އަޅުގަނޑަކީ ސިނގިރޭޓް ބޯ މީހެއް. މަތިން ސިނގިރޭޓް ވެސް ގެނެސްދޭ. އެކުދިން ވާޖަހާފަވެސް ބާލުވަދޭ. ކުރިމަތީ ހުންނަ ގޮޅިތަކުން ވެސް އުކާވެސް ހަދާދޭ ސިނގިރޭޓް ވެސް. ދެން އެގޮތަށް ބެލިޔަސް ވެސް ހަމަ ދެން އެކުދިންގެ ވަރަށް އެހީތެރިކަން ލިބޭ. ދެން އަޅުގަނޑު ރޯދައަށް ހުންނަން ފެށި. ފަށާގެން ދެން އެމީހުން ކާރި ބުނޭ ރޯދައަށް ހުންނަ ހާރުކާން އެއްޗެއް ގެނެސްދޭހެރޭ. ދެން ފުރަތަމަ ދުވަހު ގެނައި އެތި ވެސް ހަމަ ބަތްޕެނޭ ކިޔާފަ ގެނައި ހަމަ ތެޔޮ އަޅައިން ކައްކާފަ ހުރި ބަތް. ވަކި ވަރަކަށް ކެކިފަ ހަމަ އެ އާރު ވެސް ނުފިލާ ވަރަށް ކެކިފަ ހުއްޓާ އޭގެން ނަގާފަ ހުންނަ އެއްޗެއް މި ގެންނަނީ ބަތަކަށް، ބަތްޕެނަކަށް. އެއީ މީނަ އެމީހުން ހަދާ ގޮތް. ދެން އޭން ނުބޮން. ކޮންމެ ދުވަހަކުވެސް އެހެން މި ހަދަނީ މި މީހުން. ދެން އެންމެ ފަހުން އެތާ އޭރުގަ ހުންނަނީ ޖާދުއްލޯ ކިޔާ މީހެއް. ތަންކޮޅެއް ކުރުކޮށް ފަލަކޮށް ހުންނަ ދެ ޖާދުއްލޯއެއް އުޅޭ. އެ ޖާދުއްލޯ ޖަލާ ހަވާލުވެގެން ހުންނަނީ. ދެން މައްސަލަ ޖެއްސީމަ ޖާދުއްލޯ އައި. އައިސް އޭނަ ބުނި ތި ހަމަ ރަނގަޅެއް ނުހޭ. ބުނީމަ ދެން އަޅުގަނޑު ހެދި ގޮތަކީ ގަޔަށް ޖެހި އޭތި. އޭރުން އެނގޭނެ ހުރި ގޮތް. ދެން ހެދި ގޮތަކީ ގަޔަށް ޖެހި އޭތި. ޖެހީމަ އޭނަ ބުނި ކީކޭ ތި ކުރީ؟ މަ ބުނި ދެން މި ޖެހީނުހޭ ގަޔަށް. އޭނަ ގަޔަށް ޖެހި. މި ޖެހީނުހޭ ދެން އެނގޭނުހޭ ތިހިރީއޭ ތި ހުރި ގޮތް. ބުނި ވެރިންނަށް ދެއްކީމެއްނު އެނގޭނެ. ދެން މަ ބުނި ދެން ބަލާހަރޭ ތިހިރީއޭ. ދެން އެ ދުވަހު މީނަ ގޮސް މައްސަލަ ވެސް ޖެއްސި. އެކަމަކު އަޅުގަނޑަކަށް އޭގެ ބަދަލުގަ ހަމަ އެއްވެސް ކަމެއް ވެސް ނުސް ކުރޭ. ދެން ފަހުން ތަންކޮޅެއް ރަނގަޅު އެކަމަކު ކާން ކެރޭ ކަހަލަ އެއްޗެއް ހަމަ ނުގެނޭ. އެކަ ބަނޑަށް ޖެހުނީމަ ކޮންމެ މީހަކު ވެސް ކަނޑުވީމަ އަނެއް އަތުޖެހޭ ކޮންމެ އެއްޗެއް ވެސް ކާނޭ ބުނާހެން އޭތި ވެސް ދެން ބައެއް ފަހަރު ކާލެވޭ. ދެން ނުބައިވާ ފަހަރަކު ވެއްޖާ ހޫރުވާލަނީ ބައެއް ފަހަރު މުޅި ބޭރަށް. ހަމަ އަޅުގަނޑު ހަމަ އެއްލާލި ދެން ތިބި ހުރިހާ ކުދިން ސުކާނެ. ދެން އެކުދިންތައް އެ އަޅުގަނޑު ގެނެސް އެތާ ބާންދާ ދެން ވަރަށް ރުޅިއައިސްގެން އެތާ ޖަލުވެސް ހަލާކު، އެތާ ފާހާނަތަކާ އެއްޗިހި ތަޅާލާ، ފެން އިސްކުރުތަކާ އެއްޗިހި ބިންދާލާ، މުޅި އަނެއް އެތާ ފެންބޮޑު ކޮށްލާ ވެސް ހެދި. ހެދީމަ ދެން އެ ކުދިންތައް ގެންދިޔަ މައްޗަށް އަޅުގަނޑު ނެރެ ބޭންދި ބޭރުގަ. ނެރެ ބާންދާފަ ބޭންދީމަ ދެން ޖާދުލާ ދިމާ އަޅުގަނޑު ބުނި ދެން އަޅުގަނޑު އެ ގޮޅިއަށް ވައްދާފިޔާ ދެން އެ ގޮޅި ވެސް ހަލާކެއް ކޮށްލާނެ. މާތް ﷲ ގަންދީ ހުވާކޮށްފައޭ މި ބުނީ އަހަރެން އެ ގޮޅިއަށް ވައްދާފިޔާ އެތަން ފުނޑާލާނަމޭ. ބުނެ ޖާދުލާ ބުނި އެއްގޮތަކަށް އެހެން ނުހައްދަވައްޗޯ. އެހެން ހަމަ ބުނި ނުހައްދަވައްޗޯ އޭރުން އިތުރު ހުކުމެއް އަންނާނެ. މަ ބުނި އިތުރު ހުކުމެއް އައިސް މި ބުނީ ހަމަ ހުވާކޮށްފައޭ މި ބުނީ ވައްދާފިޔާ އެހެން ހަދާނަމޭ. ދެން އެމީހުން ނުވައްދާ ދެން އެތާ އެ ދުވަހަކު ދެން ވީއައިޕީ ރޫމެއް އިންނާނެ އެތާ. އެތާގަ 2 ގަޑިއެއް 3 ގަޑިއެއް ހާއިރު ވަންދެން ބާންދާ ގެއަށް ގެނެސް ގޭގަ ބަންދުކުރި. ދެން ގޭގަ ބަންދުކޮށްފަ ހުއްޓާ އާދަމް ޒާހިރު ގެންގޮސް އެއްދުވަހު ބައްދަލުކުރަން. ގެންގޮއްސަ ދެން ބުނެފި ފުލުސް އޮފީހަށް. ދެން އަޅުގަނޑު ހީކުރީ ދޫކޮށްލަން ކަމަށް ގެންދިޔަ. އޭނަ ބައްދަލުކުރަންކަން އެނގުންނަމަކާ ނުސް ދިޔައިމުސް. ދެން އެތަނަށް ގެންގޮސް އެތާ ބާންދާފަ އިންނަނީ. ދެން ފަހަރަކު މީހަކު އައިސް އަހަނީ އާދަމް ޒާހިރާ ވެރިޔަކާ ބައްދަލުކުރަން ސިޓީ ދިންހޭ. ދެން އަހަރެން ބުނި ނޫނެކޭ ނުލަމޭ. ވެރިޔަކާ ބައްދަލުކުރާކަށް ސިޓީ. އާދަމް ޒާހިރާ ބައްދަލުކުރަން ސިޓީ ދިން ނުލަމޭ. ދެން އެހެން ކިޔާ ކިޔާ އިންދާ އިރުކޮޅަކުން ދެން ބުނޭ މައްޗަށް ދާން ހިނގާށޭ ކިޔާ ގެންދިޔަ އާދަމް ޒާހިރު ކާރި މި ވެއްދީ. ދެން އޭނަ ބުނޭ ވަރަށް ގިނަ ދުވަސް ވެއްޖެއޯ ބައްދަލު ކުރަން އުޅޭތާ، މާ ލަސްވެސް ވެއްޖެއޯ ބައްދަލު ކުރުން. ދެން ކިޔާ އެކަހާ ވާހަކަ ދެން އީވަންއަށް އެގޮތަށް ދިމާވީމަ ވަރަށް ދެރަވެ ހިތާމަކުރާ ވާހަކަ އެއްޗިހި ދައްކާ ބުނެފި. ތި އުޅެނީ ނޫންހޭ ޖެނިފާ މެންނާ އެއްކޮށް. އެ މީހުންނާ އެއްކޮށް ނޫޅޭށޭ. އެ މީހުންނަކީ އަނެއް ވަރަށް މުއްސަނދި، ވަރަށް ލާރި ލިބޭ ބައެކޭ. މަރިޔަންއަކީ ލާރި، މަރިޔަން މަނިކެއަކީ އެކަހާ މުއްސަނދިކަމެއް އޮތް މީހެއް ނޫނޭ. މަރިޔަން މަނިކެއަށް ދެރަ ގޮތެއް ވެއްޖިއްޔާ އެހީތެރިވާނެ މީހަކުވެސް ނުހުންނާނެ. އެ މީހުންނަށް ގޮތެއް ވެއްޖެއްޔާ އެމީހުންނަށް އެހީތެރިވާނެ މީހުން ތިބޭނެ. ދެން އަޅުގަނޑު ބުނެފިން ދެން އަހަރެން މިގޮތަށް ނެރުނީ ވެސް ސިފައިންގެ ބަޔަކު ތިބޭފުޅުންނެއް ނޫންތޯ އަޅުގަނޑު މިގޮތަށް ނެރުނީ ވެސް. މީގެ ކުރިން ޖެނީމެން ގޭ ހިސާބު ބަޔަކަސް ދަންނަމޭ، އެގޭ ނޫޅޭނެ ނުދަންނަ މީހަކު ވެސް. ހުރިހާވެސް ދަންނަ ގޭ ކައިރި ބަޔެކޭ. އެމީހުންނަކާ ރައްޓެއްސެއް ނޫނޭ. އެކަމް މިހާރު މިއޮތީ ރައްޓެހިވެފައޭ. ދެނެއް އެ ރަހުމަތްތެރިކަމެއް ރައްޓެހިކަމެއް އަޅުގަނޑެއް ދުލެއް ނުކޮށްލާނަމޭ. ދެން ބުނީމަސް ބުނި ނޫނެކޯ ދެން އެކަން ދޫކޮށްލާފަ ކުރީގެ ދިރިއުޅުމަށް ބަދަލުވާރޯ މަރިޔަމް ބުނި ކޮންމެ ކަމެއްވެސް ކޮށްދޭން ތައްޔާރަށޯ މިހިރީ. ދަރިން ބޯޓު ދަތުރު ކުރަން ވެސް ފޮނުވަދޭނަމޯ. ދަރިންނަށް އަނެއް ކަމެއް ކޮށްދޭން ޖެހިއްޖާ އެކަމެއްވެސް ކޮށްދޭނަމޯ. މަރިޔަމް ވެސް ހަމަ ބުނިޏާ ބުނިހާ ކަމެއް ކޮށްދޭނަމޯ ކިޔާ ވާހަކަ ދެއްކިޔަސް ބުނި ދެން ރައްޓެހިވެފަކާ ދެނެއް އެހެނެއް އެ ރަހުމަތްތެރިކަމެއް ދުލެއް ނުކުރެވޭނެ. މީ ކުރީގަސް މަގުމައްޗަށް ނިކުމެ އުޅުނު މީހެއް ނޫނޭ، ނެރުނީއޭ ބަޔަކު. ދެން އެހެން ބުނި. ދެން އެ ހިސާބުން ދެން ބުނިން އަހަރެން ދޫކޮށްލަ ދެހެރޭސް އޭނަ ކާރި. ބުނި އަހަރެން ބުނި އާ ދެން ބަލާނަމޯ އެހެން ކިޔާ ދުލެއްވެސް ނުކުރޭ. ހަމަ ގޭގަ ބަންދަށް ހަމަ ބަދަލު ކުރި. ބަދަލުކޮށް ގޭގަ ދެތިން ދުވަހަކު ބަހައްޓާފަ، ތިން ހަތަރު ދުވަހަކު ބަހައްޓާ އަޅުގަނޑު ހަނދާންވަނީ. މާ ރަނގަޅަށް ތާރީހުތަކެއް އެހެން ހަނދާނެއް ނެތް. ގެންގޮސް ދެން ދޫކޮށްލި. ދޫކޮށްލާފަ އެހެން ހުއްޓާ މި 12-13 އައީ. 12-13ގެ ހަމަ ކުށެއް ނުކުރަން އަޅުގަނޑެއް. އަޅުގަނޑު ހަމަ އެ ދުވަހު އެ ވާހަކަ ދައްކަން އިބުރާ ހުއްޓާ ރާ ގުޑި އޭރުގަ މިއޮތީ އެ ޖެހިއްޔޭ ކިޔާފަ އެތަނަށް ލާފަ ނޫސްތަކުގެ ސޮއްވާ އަޅުގަނޑު ވެސް ހަމަ ލޮލުން ދެކުނިން އިނގޭތޯ. ކޯޓަކަށް ނުވަދެވޭނެ މަރިޔަމް މަނިކޭކަށް. އަނެއް ކޯޓް މިހާރު އެ ޝަރީއަތް އަޑުއަހަން ކޯޓަށް ނުވަދެވޭ ގޮތަށް ކޯޓުން ހަމަޖައްސާފިއޭ ކިޔާފަ އޮއްވާ ނޫހުން ވެސް އަޅުގަނޑު ހަމަ ދެކުނި. އެއީ ކޮން މައްސަލައެއް؟ އެއީ އޭނަގާ ޖެހިއްޔޭ ކިޔާފަ އެ މައްސަލަ. އެ ބުނެގެން އެހެން ކިޔާފަ. އޭނަ އެ މައްސަލާގެ އެހެން ލިޔެފަ އޮއްވާ އަޅުގަނޑު ހަމަ ދުށިން އިނގޭތޯ. އެކަމަކު ދެން އެހެންވެ އަޅުގަނޑު އެ ދުވަހު 12-13ގެ އެތަނަށް އަރާ އަޅުގަނޑު ބުނީ އަޅުގަނޑު ދަރި މެރި މީހުން އިބުރާ ވާހަކަ ދައްކަން ދެން ބުނީ ތިންވަނަ ކަމަކަށް އަޅުގަނޑު ދަރި މެރި މީހުންގެ އަނެއް މަރަށް ހުކުމް ކޮށްދެހެރޭ. ދެން އަޅުގަނޑަށް ކޯޓަށް ވަދެވޭނެ ގޮތް ހަދާދެހެރޭ. އެނޫން އެއްޗިއްސެއް ނުކިޔަން އެތާ. ގޮޅާ ބޮލެއް އަނެއް ބޮލެއް އެއްޗެކޭ ވެސް ނުކިޔަން. އޭގެ ފަހުން އެ ހުރިހާ އެއްޗެއް ގޮވަން ފެށީ މައުމޫނާ ދިމާއަށް. އޭގެ ފަހުން ދެން ހަމަ ހިތަށް އެރި ހުރިހާ އެއްޗެއް ވެސް ގޮވަން ހަމަ އޭނައާ ދިމާލަށް. އޭނަ އެވަރަށް އަހަންނަށް އަނިޔާ ކުރީމަ ދެން އެ ކުށެއް ކަމަކަށް ގަބޫލެއް ނުކުރޭ. ދެން އަހަރެން އެރޭ އެތާ ދިޔަ ހަމަ. ފަތިހު ވެސް ހުރިން އެތާގަ. އަނެއް ހެނދުނު ވެސް ހުރިން އެތާގަ. ގެޔަށް އައިސް އައިސް ދަނީ. ދެން މެންދުރު ފަހަކު ނުދަން. އެ ތަޅާގެން ވާހަކަ ބުނީމަ ދާން އުޅެފަކާ ނުދަން. ދެން ގޭދޮރުގަ ގާނަ 3 ޖަހާލާކަށް އަހަރު މިހިރީ ގޭދޮރުގަ. ދެން ހިތަކަށް ވެސް ނާރާ ގެންގޮސްދާނެ. ކުށެއް ނުކުރާ މީހަކު ގެންގޮސްގެން ނުވާނެނު. ދެން އެތާ ހުއްޓާ ބޮޑު ސިންގާ ދެބަސް ފުރާ މީހުން އަޅާ އެބަދޭ ހަމަ ދޮރުކާރި ހަމަ މި ހުންނަނީ. ހުއްޓާ އެހެރީޔޯ އެޅާ، އެހެރީޔޯ އެޅާ، އެޅާ ވެސް ގެންދަން ޖެހޭނެޔޯ. އެހެން ކިޔާ ރާސް ލާފަ އައިސް ފުންމާލީ ތިޔަ އެނެއްނޫން ދަނޑިބުރިތައް ހިފާ މީހުން. މޮޕުގެ ދަނޑިބުރިޔާ، އިސްލޯނު ހޮޅިޔާ، ދެން އެހެން ގޮސް ދަނޑިބުރިޔާ އޭތި މީތި ހިފާ ދެބަހުން މީހުންތައް ފުންމާލާފި. ފުންމާލާ އާ ގޮތަށް އައިސް ތަޅަން ފަށާފި. ތަޅަން ފެށިތަނާ މަންމަ ވެސް ހުރި، މަންމަޔަކީ ހާޓް ޕޭޝަންޓެއް. އެކަމާ ހަމަ ވަރަށް ދެރަވޭ. ދުވަހަކު ވެސް އެހެން މީހަކަށް މާފެއް ވެސް ނުކުރާނަން. މަންމަ ކުރިމަތީގަ ތެޅީތީ ވެސް. މަންމަޔަކީ ހާޓް ޕޭޝަންޓެއް. މަންމަ ވަރަށް ސަކަރާތް. އޭރުން ސުރެން ފެށިގެން ގަދަ ނުވެ އޮވެ މިހާރު މަންމަ ނިޔާވެސް ވެއްޖެ. ދެން އަބަދު އަބަދު ގޭ ދޮރުމަތީ. ދެން އަޅުގަނޑު ވަނީ އެތެރެއަށް ހީސްލާހަރޭ ކިޔާ ވަނީމަ ފަހަތުން ވަދެ ތެޅި. އެތަނުން ދެން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާ ކުރަން ހަމަ އެ ދެކުދިން އަޅުގަނޑަށް ވަރަށް އެހީތެރިވި. އެއީ ސަލީމް ކިޔާނީ އެއްކުއްޖަކަށް ހޯރަފުށި. އެއީ އެތާ ބޮޑަކަށް އޭނަ ބޭބެއަށް ވެސް ކިޔާނީ ސަލީމް. އޭނަ އަޅުގަނޑު ގައިގަ ހަމަ ބެއްދި ހިފެހެއްޓި ހަމަ ބައްދާފަ ނުތަޅާހަރޭ ބުނި. ދެން އަލީ މޫސާ ދީދީ ދަރިއެއް ހުންނާނެ މަހުމޫދާ ޝަކީބު. އޭނަ ބުނި ނުތަޅާހަރޭ އަނެކާ ބެއްދި. އެމީހުން އެ ދެމީހުން އަޅުގަނޑު ސަލާމަތް ކުރި ގޭތެރޭގަ. ދެން އެކަމަކު އަނެއް ދެން އޭގެ ފަހަކުންނެއް ބަހަކު ވެސް ނުތަޅާ. ދެން ބަހަށް ގެނެސް އޭގެ ތެޅި މީހުންނެއް ހަނދާނެއް ނެތް. ދެން ގެނެސް އަނެއް ބަހަށް ވެސް ކޮއްޕާލި. ކޮއްޕާލާ ވަރަށް ހަމަ ސިފައިން ގެއާ ހަމަޔަށް ދެވެންދެން، ބަނޑޭރި ކޮއްޓާ ހަމަޔަށް ދެވެންދެން ނުގޮވާކަށް އައުގުރާނެއްނެ މައިބަފާ ގޮވާ މަންމޭ ކިޔާ ނުބައިއެއްޗީ ގޮވާ ނަގޫ އަނބުރާ. ދެން އެ މީހަކަށް ނުކިޔޭ، ނޭނގޭ އެއްޗެއް ވެސް އެމީހުންނަކަށް ނޯންނާނެ. އެމީހުން އެވަރަށް ހަމަ އެއްޗިހި ގޮވާ ނުބައިވެގެން އެމީހުން ތިބީ ޔުނީފޯމްގަ؟ ޔުނީފޯމްގަ ތިބީ. ކޮން ޔުނީފޯމެއްގަ ތިބީ؟ އޭރުގަ ހުންނަނީ ސިފައިންގެ ޔުނީފޯމް ހުންނަނީ. އޭރު އަދި ޕޮލިހަކާ ދެބައި ވައްކެއް ނުވޭ. ދެން ހަމަ ނުބައި އެއްޗިތައް ކިޔަމުން ކިޔަމުން ދިޔަ ގޮސް ސިފައިންގެ ދޮރުމައްޗަށް އެއްބަސް މަޑުކުރި، އަނެއްބަސް ހަމަ ކުޑަތަންކޮޅެއް ކުރިއަށް މަޑުކުރި. ހަމަ ކުއްތާތަކެއްހެން ފައިބައިގެން އައި ސިފައިންގެ ތެރެއަށް ވެއްދުމާއެކު ތަޅަން ފަރާތް ކޮޅު ފައި އެކި މީހުން ގާތްގަނޑަކަށް 30އަކަށް މީހުން އޮންނާނެ އެމީހަކަށް ޖެހުނު ދިމާލެއްގަ ތަޅަމުން ތަޅަމުން. އޭރު ކޮންތާކު މަރީ ހުރީ؟ އޭރު މަ ވައްދަނީ އެތެރެއަށް. ވައްދަން ހެދީމަ ވަރަށް ވަރަށް އައިސް ތަޅަނީ އެންމެ. ތަޅަމުން ތަޅަމުން ގޮސް އެންމެ ފަހުން ބޮލުގައި ބުރުގާގަނޑު ބާލުވާލީމަ މަގޭ ބުރުގާ ކިޔާ ހަމަ ގުދި ބުރާގަ އެ ޝަންކަރު އޭނަގެ ވަނަން އެނގެނީ. އޭނަ އެ ޝަންކަރު ކިޔާ މީހާ އެތާ ސިފައިންގެ ބަޔަކު އަޅުގަނޑު ކާރި ބުނީވެސް އެ ވާހަކަ. ފޭދޫ ފިނޮޅުގަ ހުއްޓާ. ފޭދޫ ފިނޮޅެއް ނޫން، ދޫނިދޫގަ ހުއްޓާ ސިފައިންގެ ބަޔަކު ބުނި ޝަންކަރުއޭ ޖެހީ. ދެން ކުރިމަތި ފަރާތުގަ ކީކޭ މި ބުރުގާ ބޭލި ތަނަށް؟ ބުރުގާ ބޭލި ތަނަށް އަޅުގަނޑު ބުރުގާ ތިބޭލި ބުރުގާ ކިޔާ މިހެން ހިފާ ގުދުވި ތަނާ ކުރިމަތި ފަރާތުގަ އެންކަލް ބޫޓުން ޖެހި ހަމަ މޫނުމައްޗަށް އެނބުރުން އަރާން ހަމަ މި ހަމަ ވެއްޓިގަނެވުނީ އަޅުގަނޑަށް. ހަމަ ކެތްނުވާވަރަށް އެވަގުތު ހަމަ މީކަ އެއްޗެއް ފައިބައިގެން ކަން އެނގޭ. ދެން އެކަ އަނެއް އެނގޭ ހަމަ ރަނގަޅަށް. ދެން ކަން ކުރެވޭނެ ކަމެއް ނެތް. އިރުކޮޅަކުން އެތާ ތެރެއަށް ވެއްދި، ވެއްދިއިރުގަ މީހުންތައް ރޯ އަޑާ، ހަޅޭ ލަވާ އަޑާ، ދެން އަޅުގަނޑު އެތެރެއަށް ވައްދާފަ ވިޔަ އަނެއް ކަނުބަނޑި. ދެން މީހުންތައް ބަންޑުން ބާއްވާފަ، އެތާ ހުރި ބޮޑެތި ފްލަޑް ލައިޓްތައް ދިއްލާލާފަ. ދެން އެ މީހުން ހަމަ ރޯ އަޑާ، ހަޅޭލަވާ އަޑާ، ހަމަ މީހެއް ހަމަ ހިތްފަޅާން ދާނެ. އެހެރަ އިވޭ އަޑު އެނގޭ އެއީ އަނިޔާއެއް ކެތްނުވެގެންކަން. ދެފައިގަޔާ ދެއަތުގަޔާ ފަހަތަށް ބިޑި އަޅާފަ އޮންނަނީ. އަޅުގަނޑު ވެސް ގެންގޮސް ވައްޓާލާފަ، ދެއަތުގަ ބިޑި އަޅާފަ، ދެފައިގަ ބިޑި އަޅުވާފަ، ދާނެ ދެލޮލަށް ބޮޑު ކަފަގަނޑެއް ޖަހާ މިއަޅާގެ ޖެހޭނެ ދެފޮތިގަނޑުން ބަންނަން ކިޔާ ހަމަ ދެފޮތިގަނޑުން އަޅުގަނޑުގެ ބަނި. ދެން އެހެން އޮންނަނީ އެއްއަތަށް ވާޅުވީމަ އަނެއް އަތަށް. ދެން އަޅުގަނޑަށް ހަމަ ހިތަށް އެރި އިރުކޮޅުން އަނެއް ގައިމަތިން ލާހަ މީހުން ހިނގަނީ. އިރުކޮޅަކުން އަނެއް ވައްޓާލީމަ ޖެހުނު ގޮތަކުން ފާޑަކަށް މިހެން ކުދިކޮށް ކާ ބުރާލާފަ. ދެން ނޭނގުނު ވީ ގޮތެއް އަޅުގަނޑަކަށް. ދެން ހޭއެރީ ކޮން އިރެއް ކަމެއް އަޅުގަނޑަކަށެއް ނޭނގެ. ދެން މި ގަޑި ނޭނގޭ ވާހަކަ މި ބުނީ. ދެން އެހެން އުޅެނިކޮށް އަންހެން ކުއްޖަކު އައިސް ގޮވާލާފަ، ގޮވާލާ ބުނީ ތާ ލެނގިލަން ދާންވީނުންހޭ. ދެން އެއީ އަޅުގަނޑު ކޮއްކޮއާ ވެސް ކޮންމެސް ވަރަކަށް ރައްޓެހި ކުއްޖެއް. އަޅުގަނޑު ކޮއްކޮ ވެސް އޭރުގަ އުޅުނީ ސިފައިންގެ ފުލުސް އޮފީހުގަ ވިޔަ. ދެން އޭނަ ގެންގޮސް ފާރުގަ ލައްގާލީމަ އެ ކުއްޖާ ކާރި ބުނީ ކުރިމައްޗަށް ބިޑި ބަދަލުކޮށްލަ ދޭންވީނުންހޭ. ބުނީމަ އޭނަ ކުރިމައްޗަށް ބިޑި ބަދަލުކޮށްލަ ދިނީމަ ދެން ކޮނޑަށް އެވީ ތަދުވެސް ކޮންމެސް ވަރަކަށް ލުއި ވެފަ ހުރި. ދެން އޭނަ އިރުކޮޅަކުން ބުނެފި ކާންވީނުންހޭ. ބުނީމަ އަޅުގަނޑު ބުނި ނޫނެކޭ ނުކާނަމޭ، ފެންފޮދެއް ދޭހެރޭ. ބުނީމަ އޭނަ ގެނެސް އަނގަޔަށް ފެންވެސް އަޅާދިނީ. ބިޑި އަޅުވާފަ އޭރުވެސް އިނީ ދެފައިގަވެސް ދެއަތުގަވެސް. އަތް ދެން ކުރިމައްޗަށް ބިޑި އަޅުވަދީފަ. ދެން އެހެން ދެން އެހެން ގަޑިއެއްހާއިރު އިނދެ ބުނެފި ފާހާނަޔަށް ދާން ވެއްޖެ. ފާހާނަޔަށް ގެންގޮސް ދެވިދާނެހޭ ބުނީމަ އޭނަ ބުނެފި އާނއެކޭ ހިނގާ. ހަމަ އެ އަންހެން ކުއްޖާ. ދެން އޭނަ ފާހާނަޔަށް ގެންދަން ދިޔައީ. ދެން އޭނަ ބުނެ ފައި ހިއްލަން ވީމަ ފައި ހިއްލާށޭ. އަނެއް އެއްޗެއް އުސް ތަންކޮޅެކޭ ހުރިހާ އެއްޗެއް ކިޔަމުން ވަރަށް ރަނގަޅު ކުއްޖެއް. އެ ކުއްޖާ އެއީ ކޮން ކުއްޖެއް ކަމެއް އެހެން ބުނެދޭން ނޭނގެ. އެކަމަކު އެއީ ވަރަށް ރަނގަޅު ކުއްޖެއް. ދެން އޭނަ ފާހާނަޔަށް ގެންގޮސް އެ ފާޑެއްގެ ގޯޅިގަނޑަކުން ދެން އަޅުގަނޑަކަށް ނުއެއް ފެނޭ. ގެންގޮސް ގެންގޮސް ހުއްޓާ ފަހަތުން ބޮލުގަ ދަނޑިބުރިއަކުން ޖެހި ޖެހިނު އަނެއްކާ ކުދިކޮކާ ބުރާގެންފަ އަރިއަޅާލަން ފަށާފި. ދެން އޭނަ އަތުގަ ހިފައިގެން ގެންގޮސް ފާހާނަ ތަށި މަތީ ބައިންދާފަ ޖަނގިޔާ ތިރިކޮށްދިނީމަ އަޅުގަނޑު ބުނިން ލޭ ކޮންމެސް އެއްޗެއް ފޭބިއޭ ކޯޗެއްތޯ ބަލާލިވަ ލޭ އެބަހުރިހޭ. ބުނީމަ އޭނަ ބުނި ލޭ ނެތޭ އެކަމު ޖަނގިޔާ ހުރީ ތެމިފޭ. ދެން އަޅުގަނޑަށް ހީވަނީ ދެން ކޮންމެސް އެއްޗެއް ފައިބާފަ އެރީ ހީސްލެވުނީ ކަމަށް ވެސް، ހީސް ފޭބީ ކަމަށް ވެސް ވެދާނެ. ދެން އެހެން ހުރި ދެން ރިއްސާވަރުން ވަރަށް ބޮޑަށް ރިއްސާ. ދެން ބޮލުގަ ޖެހިތަން ހުރި ބޮނބި ނަގާފަ. ދެން ގެންދިޔަ ރޭ ގާތްގަނޑަކަށް 3 ޖަހާލާ އެހާކަން ހާއިރު ނެރެފި ބޭރަށް ވާރޭ ވެހި ވެހި އޮއްވާ. މީ ހަމަ ބަނޑޭރި ކޮށީގަ 3 ޖަހާލާ އެހާކަން ހާއިރުހެން ހީވަނީ. 3 ޖަހާ 3 ގަޑި ބައި އެހާކަން ހާއިރު، އެހާކަން ހާއިރު ނެރެފި ބޭރަށް. ހާމަކޮށް އޮތް ތަނެއްކަން އެނގެނީ ވިއްސާރަ ވެހޭތީ. ހަމަ ހުންނަނީ ވަކި ވަރަކަށް އެއްވަރަކަށް ވެހިލަ ވެހިލަ. އެތާގަ ބައިންދާ މީނީ. ދެން އެތަނަށް ނެރުންއިރު ކައިރީގަ ޖެހިގެން އިނީ އެއްކަ ސަންދާނު ކޮން ކުއްޖެއްތަ؟ ސަންދާނު ލިޔެގެން ވަރަށް ގިނަ ދުވަސް ވަންދެން ޖަލުގަ ތެޅުވި އަންހެން ކުއްޖާ. ޝީރީން، ނިޝްރީނު. އޭނަ އިން ކައިރީގަ. ދެން އެތާ ތިބެގެން އެންމެން އަނެއް މިގެންދަނީ އަނެއް އީވަން ނެރުނު ވަރަށްވުރެ މާ ބޮޑު ރޭންޖެއް އޮންނަ ތަނަކަށޭ. އެތަނަށް ގެންގޮސް މަރާލަހަރޭ. އިއްތިފާގުން އަޅުވާފަ ތީނދީ އެ ބިޑިއޭ. ދެން އެކަހަލަ އެއްޗިހި ކިޔަނީ. ދެން ހަމަ އަޅުގަނޑު ހަމަ ކުޑަކޮށް ވެސް އުއްމީދެއް ނުކުރަން ދެވަނަ ފަހަރަށް މި އެނބުރި މި ދުނިޔޭގަ އުޅެވޭނެއެކޭ. އެހިސާބުން ދެން މަރުވީ ކަމަށް ނިންމައިން ދެން އަޅުގަނޑަށް އެނގުނިއްޔާ އެނގުނުހާ ހެޔޮ އެއްޗެއް ކިޔާ. ދެން އީވަންއޭ ކިޔާން ވެސް އަބަދު ނުބައި އެއްޗިހި ގޮވާ، މަރާ އީވަންއާ އަޅުވާ ކިޔާ. ދެން ނޭނގެ ދެން އެމީހުން އެކަހަލަ ވެސް ދެން ހުރިހާ އެއްޗެއް. ދެން ވަރަށް އެއްޗެކި ދެން އިރުކޮޅަކުން ބުނެފި އަންނަހަރޭ. ކަނު ބަނދެފަ ބިޑިވެސް އަޅާފަ. ކޮންބައެއްކަމެއް ނޭނގެ ހަމަ ކަނު ބަނދެފަ ބިޑިވެސް އަޅާ. ދެން އިރުކޮޅަކުން ބުނެފި މިކޮޅަށް އަންނަހަރޭ ކިޔާ ގެންގޮސް ލެއްވި ލައިފް ޖެކެޓެއް. ލައްވާ ބުނި މިގެންދަނީ މަރާލަހަރޭ. ހަމަ އެހެން ބުނި، ހަމަ ދިމާލަށް ބުނި މިގެންދަނީ މަރާލަހަރޭ ކިޔާ ލައިފް ޖެކެޓް. ދެން ހަމަ އެގޮތަށް ނިންމާ ހުރި ހިތަށް އެރި ހަމަ ދަރިއެއް ވެސް އެހެން ހެދީ ވިޔަ ހަދާނެނު. ނުހަދާނެ ކަމަކަށް އެއްގޮތަކަށް ވެސް ނުނިންމާ. ދެން ލައިފް ޖެކެޓް އަޅުވައިގެން ގެންގޮސް އަރުވައިފި. ދެން އެތާ ކޯސްޓު ގާޑަކަށް އުފުލި ކޯސްޓު ގާޑެއް ބުނާ އަޑުއެހިން އެތާ ހުރި ކޮންމެސް ބަޔަކު. ދެން އަރުވައިން އޭގަސް ހަމަ ބައިންދާފަ އިނީ ހަމަ ވިއްސާރައިގަ. އޭރުވެސް ހަމަ އެއްވަރަކަށް ހަމަ ވެހިލަ ވެހިލަ އިނީ ހީކަރުވައިން ހަމަ ތުރުތުރު އަޅާ. އެޔަށް އަރުވާފަ އަނެއްކާ ދެފައިގަ ބިޑިވެސް އަޅުވައިފި. ދެފަޔަކު ނާޅު އަތުގަ ބިޑި އަޅުވާފަ. އެ ގެންދިޔައިރުގަސް އަތުގަ ބިޑި އަޅުވާފަ ހުރި. ދެން ގެންގޮސް، ދެން އެ ގެންދިޔަ ތަނަކަށް ގެންގޮސް، ދެން އަންކުއްޖާ ކާރި ބުނިން އަހަރެންނާ އެއްކޮށް ގޮސްދެއްޗޭ. ބުނީމަ އެ އަންކުއްޖާ ބުނި އާ ދެވޭތޯއޭ މި އުޅެނީ ގޮސްދޭނަމޭ. އެހެން ކިޔާ ދެން އެ ކުއްޖާ ދިޔަ. އެކަމަކު އެތާ އިންއިރު، ކޯސްޓު ގާޑުގަ އިންއިރު، އަނެއް އެންމެ ފުރަތަމަ ހީކުރީ އެ ކުއްޖާ ކޯސްޓު ގާޑަށް ލާ ދިޔައީ. އޭގެ ފަހުން އެ ކުއްޖާ ދިމަލެއް ނުވޭ އެތާ ބޭރުގަ ބައިންދާ ވާރޭގަ އިނީ. ދެން އެއާ ރަށަކަށް އާދެވުނު ތަނާ އެ ކުއްޖާ އައިސް އަތުގަ ހިފާ ބުނި ހިނގާ އަހަރެން ފައިބަން. ދެން މަ ބުނި މީ ކޮން ތަނެއްހޭ؟ ބުނި މީ ގިރިފުއްޓޭ. ބުނި މަ ބުނި އާ ދިގު، ވަރަށް ދިގު ފާލަމެއް ދޯ އިންނާނީ މިތާގަ. މަ އައިމޭ މިތަނަށް އަހަރެން ކޮއްކޮ ޓްރޭނިން ހަދައިން ނިމިގެން އެ ސެޓްފިކެޓް ދިން ދުވަހު މިތަނަށް އައިމޭ. އެހެންވީމަ އެނގޭ ވަރަށް ދިގު ފާލަމެއްކަން އިންނާނީ. ދެން އެތަނުން ގެންގޮސް ތާ ގޮނޑިއެއް ބައިންދާފަ ހަމަ ގޮނޑުދޮރުގަ ބައިންދާފަ ދެން ވަރަށް ވައި ޖެހޭ، ވަރަށް ހީކަރުވާ އިނީ، ވަކި ވަރަކަށް ތެމިފަ އިނީ. ދެން ހަމަ ތުރުތުރު އަޅާ. ދެން ކަނާތް ފަރާތުގަ އިނީ އެ ބަފާ ވަލީދު ކިޔާ މީހާ. ދެން އޭރުގަ މި ދޭތެރެ އެއްކަލަ ލޮލުގެ ކަނު ބަނދެފިން ދޭތެރެން ކޮންމެސް ވަރަކަށް މިހެން ހަދާލީމަ ފެނޭ. ބަލާލިއިރު ބަފާ ވަލީދު. ދެން އަހާލި ތި އަނެއް ކޮން ބޭފުޅެއްތޯ އަހާލީމަ އޭނަ ވެސް ބުނަން ވެސް ބުނި މީ ބަފާ ވަލީދޭ. ދެން އަނެއް ވާތް ފަރާތުގަ އިނީ، ކަނާތް ފަރާތުގަ އިން މީހާ ނޭނގެ. މާ ބޮޑަށް އަނދިރި އެޅިފައި ދިމާ އިންނަނީ ވެސް. ދެން އެތާ ދެން ވަރަށް ގިނަ އިރު ވަންދެން ބައިތިއްބާ މިތި. ދެން އަންކުއްޖާ ކާރި ބުނެހެން ވަރަށް ބޮޑަށް ރޭގަނޑު ފަތިހު ދަން ގާތްގަނޑަކަށް 4 ޖަހާލާކަން ހީވަނީ. ދެން ވަރަށް ބޮޑަށް ގައިގަ ރިއްސާ ތަޅަ މިހެން އިނދެވޭ ވަރެއް ނޫން. ކުރިމަތި ފަރާތުގަ ރިއްސާވަރުން ހީވަނީ އެހެން ފަދަ ކަމެއް ހެން. ކެތެއް ހަމަ ދެން ކެތް ނުކޮށް ކުރެވޭނެ ކަމެއް ނޯންނާނެ. ކެތް ނުވިޔަސް އިންނަން ޖެހޭނެ. ދެން އެ ކުއްޖާ ކާރި ބުނެފިން އަނެއް ބުރަކަށި ދަމާލެވޭނެ ގޮތެއް ނުވާނެ، ވަރަށް ބޮޑަށް ގައިގަ ރިއްސޭ. ބުނެ އެ ކުއްޖާ ބުނެ އަންނާނަމޯ އަޅެ އަހާލާފަ ކިޔާފަ. ދެން އެ މީހުން ދެން އެ މީހެއް ކާރި އަހާފަ ގެންގޮސް މި ބޭއްވީ ސިޑިބަރިއެއްގެ މަތީގަ. ކިހާ ދެން ބުރަކަށްޓަށް ފަސޭހަވާނެ، ސިޑިބަރިއެއްގެ މަތީގަ ބޭއްވި. ދެން އޮންނަން ކަނުން ޖެހޭނެ. ދެން އޮތީ. އޭރު ހަމަ ކަނޑު ބަނދެފަ ބިޑި އަޅާ. ދެން އެއީ ހަކަ ހަމަ މިހެން އޯޕަން އެއާކޮށް އޮންނަ ތަނެއް. ދެން ޖެހޭހާ ވަޔަކާ އެއްޗިހިވެސް މި ޖެހެނީ ގަޔަށް. ދެން ހަމަ ތުރުތުރު އަޅާ. ދެން އެކަމަކު އެތާ އޮތީ. އޮއްވާ އިރު އެރި ފަހުން އަނެއްކާ އައިސް ސިފައިން. އެ އަންހެން ކުއްޖާ ހަމަ އައިސް ގެންގޮސް ދެން އެތާ ހުރި ކަނޑު ބަނދެފަ ހަމަ. ދެން އެ ގެންދިޔަ ގޮތަށް ގެންގޮސް ވައްދާފި ކޮންމެ އަނެއް ތަނަކަށް ވައްދާ ގޮނޑިއެއްގަ ބައިންދާފި. ބޭރުގަ ބޭންދި ފުރަތަމަ ބައިންދާފަ ސައި ގެނައި. ސައި ގެނައި އިރުވެސް ކަނެއް އެއީ ހެނދުނު ކަނު ބަނދެފަ ބިޑިވެސް އަޅުވާފަ. ދެން ކިހިނެއް ސައި ބޮނީ؟ އެއީ ކޯޗެއް ކަން އެނގޭނެތަ؟ މިހާރު އޭގެ މާނައަކީ ކުރީ ދުވަހުގެ ގާތްގަނޑަކަށް 3، 4 ޖަހާލީއްސުރެން އަދި ސުރެން ފެށިގެން އަދި ހަމަ އެ ހާލުގަ މި އުޅެނީ. 3 ގަޑި ބައި ހާކަން އަހަރު ސިފައިންގެ ގެންދާނީ އޭރުގެ. ދެން އެހެން މި އުޅެނީ. ދެން ކަނު ބަނދެފަ ހަމަ. ދެން އެތާ ގޮނޑިއެއް ގެންދާ ސައި ގެނެއްސި. ދެން އަނެއް އޭގަ ހަމަގައިމުވެސް ކުކުޅު ބިހެއް އޮތް. އެކަން އެނގޭ އަތްލީމަ އިހުސާސްވޭ. ދެން އެ ކުކުޅު ބިސް ކާލިން. ކާލާ ސައިބޯން ވެގެން ކައިރިކޮށްލިއިރުގަ ތަރިން ދުވަނީ ވަރަށް ނުބައި ވަހެއް. ހީވަނީ ކިރުކުނި ވަސް ކަހަލަ ވަހެއް. ދެން އަހަރެން ބުނޭ މީގެން ވަރަށް ނުބައި ވަސް ދުވޭ، ކިރު ސައިހޭ މީ. ދެން ވަކި ޖަވާބެއް ނުދޭ ކަންނޭނގެ. ދެން އަޅުގަނޑެއް ނުބޮން ސައެއް. ދެން އެ ބިސް ކާލިން އެކަމަށް. ބިސް ކާލާ ކުޑަ ފެންފޮދެއް ބޯލާން ދެން އިރުކޮޅަކުން ވަރަށް ބޯކޮށް ވާރޭ ވެހެން ފަށާ. ދެން އެތެރެއަށް ވައްދާފި. ވައްދާފަ އެތާ ހުރި ތަނެއްގެ ޓައިލްސްތަކެއްގެ މަތީގަ ބާއްވާފި. ބޭއްވިތަނާ ކުޑަކޮށް އެކަން ނިދޭ ގޮތް ވެއްޖެ. އިރުކޮޅެއް ނުވެ އަނެއްކާ ތެދުކޮށްފި. ތެދުކޮށްފަ ދެން ގެންގޮސް ކަނު މޮހާލާފި. އޭރުވެސް ބިޑިއެއް ނުނައްޓާ. ދެން ކަނު މޮހާލާ ދެން އެތާ އޭރުގަ ތިބި ވަރަށް ބައިވަރު މީހުން އެތާ. މެންދުރެއް ހާއިރު 11 ޖަހާލާކަން ހާއިރު ކަމަށް، 9، 10 ޖަހާލާއިރު ކަމަށް ލަފާ ކުރެވެނީ. ގަޑިއެއް ނޭނގެ ވިއްޔަ. ދެން އެތާ ބައިތިއްބާ މި ތިބި. ތިއްބެފަ ދެން އިރުކޮޅަކުން ބުނެފި ހިނގާ ރޯ ދާން ކިޔާފަ ގެންދިޔަ. ގެންގޮސް މިލީ ސިފައިންގެ ބެރެކްސްއަކަށް. ލީއިރު އެތާ އޮތީ ގޮދަޑިއާ އެއްޗިސް ފުރަތަމަ ދިން ހުރީ އެތާގަ. ފުރަތަމަ އޮތީސް ގޮދަޑިއެއްގެ މަތީ. ދެން އަނެއް ބާލިހެއް އެއްޗެއް ނުދޭ. އެކަމަކު އެނދުތަކާ އެއްޗިހި ވެސް ހުރި ބިއްދޮށުގަ. ދެން އެ އަނެއް އެހެން ބަލާއިރު ފުދޭވަރަކަށް ބޮޑު ވެސް ތަނެއް. ދެން އެތާގަ ދެން އޮށޯވެލާ މަށާ މި ނިސްރީނުއާ ދެމީހުން ތިބި. ތިއްބާ އިރުކޮޅަކުން އައިސް އެމީހުން ދެން އައިސް އެތާ ހުރި ގޮދަޑިތަކާ އެއްޗިހި ނެރެފަ. އަނެއް އެނދުތަކާ އެއްޗިހި އެއްފަރާތަކަށް ފުރަތަމަވެސް ޖައްސާފަ ހުރި. ދެން ގޮދަޑިތައް ވެސް އަތުލާފަ. ދެން ފެނުނީ އަނެއްކާ އާންތު ނަޖީބާ، ޖެނީއާ، މާނީއާ، ދޮންބީއާ މި މީސްމީހުން ގެނެސް ވެއްދިތަން ފެނުނީ. ދެން ވަރަށް ހިތްހަމަޖެހުނު ހިސާބުން އިތުރު ބައެއްވީމަ އަނގަ ތަޅާލާން ވެސް އަނގައިން ބުނެލަން ވެސް. ދެން އެމީހުންނާ ވާހަކަ ދައްކާ ދެން އެތާ ދެން ތާ އުޅޭ ކުދިން ވެސް ސިފައިން ކުދިން ވެސް ވަރަށް ގޯސް. ރަނގަޅު އެއްކުއްޖަކު ހުރޭ. ދެން ތިބެނީ ހަމަ ވަރަށް ނުލަފާ ކުދިން. އެ ކުދިން މި ހަދާ ގޮތަކީ އަނެއް ވަރަށް ވިއްސާރަ، އަނެއް އެންކަލް ބޫޓުގަނޑުގަ ވެސް އަޅުގަނޑުމެންނަށް ދީފަ ހުންނަނީ ކުނާތަކެއް. ކޮންމެ މީހަކަށް ޓީޝާޓަކާ ތުނިތުނި މުންޑަކާ ކުނަލަކާ ދީފަ މި އޮންނަނީ. ބިޑީގަ މި ބިޑި އަޅުވާފަ ތިބެނީ. ދެން އެ ކުދިން އައިސް ކުނާތަކު މަތިން ހިނގަނީ. އެންކަލް ބޫޓުގެ ދަށަށް ވަދެފަ ހުންނަ ވެލިތައް އޮންނަނީ އެތާ. ކުރެވޭނެ ކަމެއް ނޯވޭ. އެމީހުން ދިޔައިމަ ފޮޅާލައިގެން އަނެއްކާވެސް ތިބެނީ އޭގެ މަތީގަ. އެހެން އޮތީ. ދެން ފާހާނައަށް ވަދެއްޖެ. ފާހާނަ އަނެއް ދޮރު ލައްޕާނެއް ނުވޭ. އަތުން ބިޑިއެއް ނުނައްޓާ. ކާން ޖެހެނީ އެހެން. ދެން ވަރަށް އެކަހަލަ ނިކަމެތި ހާލެއްގެ އެތާގަ ގާތްގަނޑަކަށް 7 ދުވަސް ވަރު ވިހެން އަޅުގަނޑަށް ލަފާ ކުރެވެނީ. ދެން އެގޮތަށް މިއުޅެނީ. ކާން ގެންނަނީ އެތަނަށް ދިޔައިންސުރެން މުޅިން ވެސް ކެއީ ފާޑެއްގެ ފަރުމަހު ކިރުގަރު ދިޔަ. ރީނދޫ ގިނަ ކަމުން ގޮސް ކާލާއިރަށް ދެން އެއަށް އަނެއް އެއްޗެއް އަޅާފަ ހުރީ އެއްކަމެއް ނޫނީ ރީނދޫ ގިނަ ވި އެއްކަމެއް ނޭނގެ. ހަމަ ގައިމުވެސް އެ ހަމަ ކާލުމާ އެއްކޮށް ޖެހެނީ ފާހާނަޔަށް ދާން. ހަމަ ފާހާނަޔަށް ހަމަ ގޮސް ހަމަ ބަނޑު ހުސްވަންދެން ފާހާނަޔަށް ދެވޭނެ ދިޔާ ދިޔާކޮށް. ދެން އަނެއް އިރުކޮޅަކުން އަޅުގަނޑު އެއްކަ އެ ގެންދިޔަ ތަނާ ހަމަ އެ ކުރިމަތި ފަރާތުން ހެޔޮ ހޮސްލާފަ ލޭ ފައިބަން ފަށައިފި. ދެން ގައިނީ ޑޮކްޓަރެއް ވެސް ގެނައި، ގެނައިމަ އޭނަ ދިން ބޭހެއް ފާޑެއްގެ ބޭސްގުޅައެއް ޖަހަން ދިނީ. ދިނީމަ އެ ބޭސްގުޅައެއް ޖެހިން. ޖަހައިގެން ވެސް އެކަމެއް ހަމަ އިރުއިރުކޮޅާ އަބަދު ލޭ އައިސް އަޅުގަނޑު ހުންނަނީ މުންޑުގަނޑު ތަތްވެފަ. އަބަދުވެސް ހެނދުނު ތެދުވެ އަރުގަ ހުންނަނީ ހަޑިވެފަ މުޅިން. ދެން އަނެއްކާ އެ ދޮވެލައިގެން އަނެއް ލައިން ހުރި ހަރުވާޅު ލަނީ. އެންމެ ޖަންގިޔާ ލައިން އިނީ އެއްޗިއްސެއް ނުގެނެސްދިން. އެ ތެތް ޖަންގިޔާ ލައިން އަބަދު އުޅެނީ. އެ ހާލެއްގަ ދެން އެތާ ހަމަ ހޯސްލާފަ ހަމަ ލޭ ފައިބަނީ. ދެން ކުރެވޭނެ ކަމެއް ނެތް. ޑޮކްޓަރ ވެސް އެމީހާ އެ ބޭސްގުޅަ ނޫން އެއްޗެއް އެމީހާއެއް ވެސް ނުދޭ. އެހެން އިތުރު އެއްޗެއް ވެސް ނުދޭ. ދެން އެގޮތަށް ދެން ޕެޑު ވެސް ދެނީ ހަމަ އޭގަ ހުންނަނީ ހަމަ ކުލަ ބަދަލުވެފަ. ގިނަ ޒަމާން ވެގެން ގޮސް ހަމަ އެ ހުންނަ ޕެޑުގަ ހުންނަންވީ ކުލަ ނޫން އެހެން ކުލައެއް ހުންނަނީ. އެކަމަކު ވެސް ހަމަ ގޮތެއް ނެތީމަ ޖަހައިގެން އިންނަނީ. ފާހާނަޔަށް ވަދެއްޖެއްޔާ ދޮރު ލައްޕާ ދޮރުގަ ކޮޅުފައިން ވެސް ޖަހާނެ. ދެން އެފަދަ ހާލެއްގަ އުޅެނީ. އެއީ އެތާކަ ކަންތައް ދިމާ. އެހެން އުޅެނިކޮށް އަނެއް ހަވީރަށް ގެންނާނެ ކިރިމް ކޭކަރު ބިސްކޯދު، ހެނދުނަށް ގެންނާނެ ރޮށި. މެންދުރަށް ގެންނާނެ. ދެން ހަމަ ކޮންމެ ފަހަރަކުވެސް މި ގެންނާނީ ހަމަ އެއްކަ ކިރުގަރު ދިޔަގަނޑު. ދެން އެހެން އުޅެމުން އެއްރޭ ރޭގަނޑު 12 ޖަހަން އުޅެނިކޮށް ގެނެސި ހަތަރު ކްރީމް ކޭކަރު ބިސްކޯދާ ކޮންމެ މީހަކަށް ކިރު ސައިތައްޓަކާ. އަޅުގަނޑު ހިތަށް އެރި އަނެއްކާ މި ކޮންފަދަ މުސީބާތެއް ޖެހުނީ ބާއޭ، އަނެއްކާ ކޮން ކިހިނެއްވީ ބާވޭ މި. އެހެން ހިތަށް އަރާ އަޅުގަނޑެއް ދެން ކިރުސައި ބޯ މީހެއް ވެސް ނޫން. ދެން ކިރުސައެއް ނުބޮން. ދެން ބިސްކޯދު ކާލިން. ދެން ހައިރާންވެފަ ތިބި. ދެން އިރުކޮޅަކުން އަނެއްކާ އެރޭ، އަނެއް އެރޭ ކަންނޭނގެ އަނެއް ދުވަހު ކަންނޭނގެ ގެންގޮސް ދޫނިދޫއަށް. ހަނދާންވަނީ އަނެއް ދުވަހު ހެނދުނު. އަނެއް ދުވަހު ހެނދުނު ގެންގޮސް ލީ ދޫނިދޫއަށް. ދޫނިދޫއަށް ލީ ދެވުންއިރު މެންދުރު ފަހު އެ ދެވުނީ. އެތާ 7 ދުވަސް ވީއިރު ތަހުގީގަކަށް ނުގެންދޭތަ؟ ތަހުގީގަށް ނެރުނު. ރޭގަނޑު ނެރެނީ. ޑޮކްޓަރަށް ދައްކަން ވެސް ނެރެނީ ރޭގަނޑު. ނެރޭއިރުގަސް އެތާ ތިބޭ މީހުން ވަރަށް ބިރުގަންނަވާ. މިތާ އޮންނާނެ މާ ބޮޑު ރޭންޖެއް. ހަމަ ތުރުތުރު އަޅަ އަޅަ އިންނަނީ އިނގޭ. ހަމަ ބިރުން ހަމަ ދޮގު ހަދާކަށް ނޫން. ހަމަ ދޮގު ނުހަދާ ތެދަށް މިބުނަނީ. ހަމަ ތުރުތުރު އަޅަ. އެންމެން ނިމުނީމަ އެންމެ ފަހުން ވައްދަނީ. ވައްދާ، ދެން އެންމެން އެތެރެއަށް ވައްދާ ޑޮކްޓަރަށް ދައްކާ ނިމުނީމަ މަ ގެންދާނެ. ދެން މަ އިންނާނެތާ ބޭރު ގޮނޑީގަ. ދެން ސިފައިންގެ މީހުންތައް ވަރަށް ތިބެގެން ހަމަ ބިރު ދައްކާނެ. ހަމަ ދަރިފުޅު މަރާލިހެން މަރާލާނެ، މިތާ ރޭންޖު މާ ބޮޑުވާނެ، އެގޮތަށް އެލުވާފަ ތަޅާނެ ކިޔާން ހަމަ އެކަހަލަ އެއްޗިހި. ދެން ހަމަ ހިތް ހަމަ ގަބޫލުކޮށްގެން އިންނަނީ ހަމަ އެގޮތަށް އެ ކަންތައްތައް ވާނީ. އެ ވެފަ ހުރީމަ އެ ދަރިއަށް އެގޮތަށް ހަދާފަ ހުރީމަ ހަމަ އެނޫން އެއްޗެއް ހިތަކަށް ނާރާ. ހަމަ ގޮޅިން އެ ތަހުގީގަށް ނެރުނަސް، ޑޮކްޓަރަށް ދައްކަން ނެރުނަސް ހަމަ ތުރުތުރު އަޅަ އަޅަ ހުންނަނީ. ދެން ތަހުގީގު ކުރި މީހާ ވެސް، އަނެއް އަޅުގަނޑު ތަހުގީގު ކުރި މީހުން ވެސް ހަމަ އަޅުގަނޑަށް ހަމަ ވަރަށް ރަނގަޅޭ ބުނާނީ. ކޮން ސުވާލުތަކެއްބާ ކުރީތަ؟ މި 12 13ގެ ސުވާލުތައް ކުރަނީ. ކޮންކޮން ބައެއްހޭ ތަނަށް ދިޔައީ؟ އަނެއް މި އެމްޑީޕީއޭ ކިޔާގެން މިއުޅޭ މީސް މީހުންގެ ބޮޑެތި މީހުންނަކީ ކޮޔާ ބުނާރަ ބުނާ. އޭގަ އުޅޭ އަހުމަދު އައްބާސް ވެސް އެއްފަހަރު ބުނިން އެހެން. އަހުމަދު އައްބާސް ވެސް ހުއްޓޭ އެތާގަ. އެތާ ދެން ބޮޑެތި މީހުންނަށް ތިބެނީ ކޮންކޮން ބައެއްހޭ އެމްޑީޕީއޭ. އޭރުވެސް ކޮންމެސް އެމްޑީޕީއެކޭ ކަންނޭނގެ ކިޔަނީ. ދެން އަޅުގަނޑު ބުނަން ދެން އެކަހަލަ މީސް މީހުން ވެސް އެބަ އުޅެއެއްނުހޭ އެތާ އިއްޔެ. ދެން ނޭނގޭ ބޮޑު މީހުންނެއް އެތަނަކަށް މީހަކު ބުނެގެނެއް ނޫނޭ ދިޔައީ. ދެން ބުނަނީ ކޮންމެސް ބަޔަކު ބުނެގެން ނުހޭ ދާނެ. ބުނި ނޫނެކޭ ހަމަ މީހަކު ބުނެގެނެއް ނޫނޭ، ހަމަ ރައްޓެއްސަކާ އެއްކޮށް ދިޔައީއޭ މީހުން އެއްވެގެން އުޅޭތީ. އެހެން ބުނެ ދެން އަނެއްހެން މާ އަނެއްކާ ސުވާލުތަކެއް ވެސް ނުކުރޭ ނަގާއިރަކު. ދެން އެ މީހުންނަށް ވެސް އޭރުގަ އަޅުގަނޑު ތަހުގީގު ކުރީ ހަމަ މީހާ ހަމަ ވަރަށް ރަނގަޅު. އެހެން ހަޑިކޮށް ވާހަކަ ދައްކައެއް ވެސް ނުހަދާ. އެކަމަކު އެ ދުވަހު ވެސް އެތާ ފާރުބުރި މައްޗަށް އަރާ ތިބި މީހުން ވަރަށް ހަޑި އެއްޗިހި ކީ. އެއީ ކޮން ފާރުބުރި؟ އެއީ އެހެން އަނެއް ބިތުން ބިއްތަކެއް ހުންނަނީ. އެ ބިންމަތިން އަނެއްފަޅިން ބަލަހައްޓާން ތިބޭ މީހުން ފާރު އެތާ ބިއްކާރީގަ ތިބޭ މީހުން ތަހުގީގު ކުރި މީހާ ވަރަށް ރަނގަޅު ހަމަ. ދެން ތިބި އެންމެން ހަމަ ބިރު ދައްކާ. ދެން އެކަހަލަ ހާލެއްގަ އުޅެފަ އަނެއް ދުވަހު މި ދެވުނީ ދޫނިދޫއަށް. މެންދުރު ފަހުގެ ވަގުތެއްގަހެން ހީވަނީ. ދެން ހަމަ ގެންދިޔައިރުގަސް ހަމަ ބިޑީގަ. ކޯޗެއްގަ ގެންދިޔަ؟ ލޯންޗެއްގަ ގެންދިޔަ. ބިޑި އަޅުވާފަ އިނީ ލޯންޗުގަ؟ ލޯންޗުގަ ވެސް ބިޑި އަޅުވާފަ އިނީ ހަމަ. ބިޑި ދިޔައިންސުރެން ނުނައްޓޭ ހަމަ. ދެން ބިޑީގަ ދެން ހަމަ މުޅި އަނެކަތި މި އިންނަނީ ދޫނިދޫ ގޮޅިއަށް ވަންނަން ދެން ބިޑީގަ. ދެން އެތަނަށް ގެންގޮސް ދޫނިދޫގަ ވަރަށް ގިނައިރު ވަންދެން ބައިތިއްބާ ގެންގޮސް ލީ ގޮޅިއަށް. ގޮޅިއޭ ބުންޏަސް އެއީ ހަމަ ކަބުނާ އާދައިގެ ފާހާނައެއް ވަރުގެ ކުޑަކުޑަ ތަންކޮޅެއް. ފާހާނާގަ ދޮރެއް ނީނދޭ، ބޮތްކެއް ނީނދޭ، އަންހެނުންނަށް ވަރަށް އުނދަގޫ، އަންހެނުންނަކަށް ނޫން، އެންމެންނަސް ވަރަށް އުނދަގޫވާނެ. ދެން ދިނީ ކުނާގަނޑެއް. ވަންތަނުން އިރުކޮޅަކުން އެތާ ފެންހަމެއް ބަންޑުން ވެއްޖެ، އަނދިރިކަމުން ފައި އަޅައިގަނެ. ދެން އެ ތެތް ކުނާމަތީ އެރޭ ނިދީ ވެސް. ދެން ނިދެނީކީ ނޫން، އޮތީ ތުރުތުރު އަޅައަޅާ. ދެން ވީ ގޮތަކީ އިރުކޮޅަކުން އެހެން އޮއްވާ ވީ އިރެއް ނޭނގެ ގޮވާލައި ކާން. ދެން ބުނޭ ނުކާނަމޭ. ބިރުގަންނާނެ. ދެން ހަމަ ވެއްދި ތަނާ އިރުކޮޅަކުން އޭ އީވަން ނަސީމް މަންމަ ގެނެއްސިއޭ ކިޔާ މުޅި ޖަލު އަޑުގަދަ ކުރަން ފަށައިފި. ދެން އެއްބައި ކުދިން މަންމާއޭ ގޮވާ، އަނެއްބައި ކުދިން އީވަން މަންމާއޭ ގޮވާ، ދައްތާއޭ ގޮވާ. ދެން ބިރުން އަނގައިން ބުނާކަށް ނުކެރޭ. ދެން އެތާ ކުދިން އެކުދިންނަށް ކިޔާ ކަމެއް ދޮގު ހަދަނީ މީހުންގެ ބަހުރުވައިން ހަޑި އެއްޗެހި ބުނެލާ ދޮގު ހަދަނީއޭ ކަލޭ ކިޔާ އެކާ އެއްޗެހިވެސް ކިޔާ. ދެން ބުނެ ނޫނެކޭ ހަމަ ލޮލުން ދެކުނީމޭ ކުދިންތައް ގޮވާ. ދެން އެހެން މި ގޮޅީގަ މި އޮންނަނީ ދެން ނުސްކަން އޮއްވާ ބޫޓު ތަކަކުން ހިނގަމުން އަންނަ އަޑު އިވިއްޖެ. ދެން ގަތީ ބިރު އެ ސުދާގެ ވާހަކައެއް، ސުދާގެ ނަމުގަ ނޫނަސް އަނެއް ނޫހުގަ ޖަހާފަ އޮއްވާ ކީ. އޭގެ އިންނާނެ ހަމަ ބޫޓުތަކަކުން މީހުން އެކަ ގުންފައި ޖަހާފަ އަންނަ ވާހަކައެއް. ހަމަ އެކަން ހިތަށް އެރި. ހިތަށް އަރާ ހިތަށް އެރީ މިރޭ ދެން މި ދިޔައީ ދުވަސް. އެ ބޫޓުތަކުގެ އަޑު އިވުނީމަ. ދެން މި މާދުރުން ބޫޓުތަކުގެ އަޑު އިވެން ފަށައިފި. އިރުކޮޅަކުން ތަޅުގަ މީހަކު ހިފާލާފަ ހަމަ ހިފާލި ހަމަ ހިތަށް އެރި ހަމަ ޔަގީނޭ ސުދާއަށް ވީ ގޮތް ވެ ނިމުނިއްޔޭ މި. ހަމަ އެއީ ހަމަ އަސްލު ހަމަ ހިތަށް އެރި ގޮތް. ދެން ތަޅު ހުޅުވާލާ މިއޮއް އަނެއް ވެއްދި އަނެއް ކަކު. ނަން އެހާ ކުއްލިއަކަށް ދޮންބި. ދޮންބި ވެއްދީމަ ވަރަށް އުފާވި ބައްދައިގަނެވުނީ ހަމަ މި ދެލޮލުން ފެން އައިކަ އިތުރު މީހަކު ވީމަ. އެ ބިރުވެރިކަމުގެ ތެރޭގަ އިތުރު މީހަކު ވީމަ ދެން ވަރަށް އުފާވި. ދެން ދޮންބި ވެސް މަ ފެނުނީމަ ވަރަށް އުފާވެފަ. ދެން ދެމީހުން އެތާ ތިބި. ދެން އެހެން ހުއްޓާ އަނެއްކާ ދުވަސްކޮޅެއް ނުވެ ދޮންބި ވެސް ނެރެފި. އެ ދެން ވަރަށް ދެރަވި ކަމެއް. ދެން ލޭޑީއާ ދިމާލަށް އެ ވާހަކަ ބުނީ، ލޭޑީ ބުނީ ލޭޑީ ކުރާނެ ކަމެއް ނެތޭ އަފީފު ބުނިއްޔޭ. އޭރު އަފީފު ހުންނަނީ ޖަލު ކޮމިޓީ އަފީފު އާ ދެން މީ ކީކޭ ކިޔާނީ ދެން އެ ދުވަހެއް ހީވަނީ ދެން ނޭނގެ މިހާރު މާ ރަނގަޅަކަށް ނަންތަކެއް. ލޭޑީ އަހަރެން ކާރި ބުނި އަހަރެން ކުރާނެ ކަމެއް ނެތޭ އަހަރެން ނެރުނީކީ ނޫނޭ އަފީފު ހަމަ ބުނީ އެ ގޮޅިން އަނެއް އޭނަ ނެރޭށޭ. އެ ކިޔާފަ އޭނަ ނެރުނީއޭ ބުނީ. އެ ދެން އަފީފު މަރަށް ދިން ދެރައަކަށް ކަމަށް ވެސް ވެދާނެ މާ ދެން މާ ނުލަފާ މީހެއް ގޮތުގަ ދެކިފަ. އެހެން ވެސް ކަމަށް ވެސް ވެދާނެ މީހުން އެހެން ބުނީ ހަމަ. ދެން ތެދު ދޮގެއް ނޭނގެ ހީވަނީ ހަމަ ތެދެއްހެން އެ. ދެން އޭގެ ފަހުން ދެން އެ ޖެނިފާ ލަތީފް ވަރަށް މައްސަލަ ޖައްސައިގެން ދެން ގެނައި ސޫޒަން އެ ގޮޅިއަށް. ދެން އެވެސް ވަރަށް ގިނަ ދުވަސް ވީ ފަހުން އެކަނި އެތާ އޮންނަތާ ވަރަށް ދުވަސް ވީ ފަހުން ޖެނިފާ އަބަދު މައްސަލަ ޖައްސާ ޖައްސާ ގޮސް އެންމެ ފަހުން އެހެން މީހަކު ގެނައި. އެ ގެނައީ ވެސް އަނެއް އެ ފަޅީ ގޮޅިތައް ހަދަން ވެގެން ކޮންމެހެން މައިކާރިއަށް މީހަކު ގެންނަން ވެގެނެއް ނޫން. ދެން އަނެއްކާ އަނެއް ކުޑަކޮށް ސައިކޯ ވާގޮތް ވެފަ ހުންނަނީ. ދެން އަނެއް އީސްވަރަން ކާރިއަށް ގެންދޭ ޑޮކްޓަރަށް ދައްކަން. ގެންގޮސް އީސްވަރަންއަށް ވާގޮތް ކިޔާދިނީ އީސްވަރަން އަންގާފަ އޮތީ އެ އީސްވަރަން އަހަރެން ރަނގަޅަށް ކިޔާދިނިން އެ ކުރިމައްޗަށް ނިކުންނައިރު މި ތިބެނީ އަހަރެންގެ ދަރިމަރި މީހުންގެ ކުރިމައްޗަށޭ ނެރެނީ. ޝަރީއަތަށް ގެންދާއިރު، ތަހުގީގަށް ނެރޭއިރުގަސް އެމީހުން ކުރިމައްޗަށޭ އެމީހުން މަރާދިމާ އެއްޗިހި ކިޔޭ. ދެން އޭނަ ބުނި ދެން ކީކޭ ހިތަށް އަރަނީ؟ ދެން އަހަރެން ހިތަށް އަރާ އެއްޗިސް ބުނި އަހަރެން ހިތަށް އަރޭ ބައެއް ފަހަރު ގޮސް ދަތް އަޅާ ހުރިހާ މަސްތައް ކޮރާ ކައިފާނަމޭ މީހުންގެ. ހަމަ އެކަހަލަ އެއްޗިސް ހިތަށް އަރަނީ މަރަން ވެސް ހިތަށް އަރޭ. ބުނީމަ ދެން އީސްވަރަން ވަރަށް ނަސޭހަތް ދިން. ދެން ނަސޭހަތް ދީފަ ދެން އޭނަސް ބުނީ ދެން އަނެއް ކަލޭ ގޯޑަށް އަނެއް ދުޢާ ކުރާށޭ. އޭރުން ރަނގަޅުވާނެ. ދެން އަހަރެން ލިޔުމެއް ދޭނަމޭ. އަނެއް އެ މީހުންގެ ކުރިމައްޗަށް ނުނެރެ. ދެން އީސްވަރަން ދެވަނަ ދުވަހު ގެންގޮސް ވެސް ބުނި މިހާރު އޮންނާނީ ދީފައޭ އެ މީހުންގެ ކުރިމައްޗަށް ނުނެރެ. މިތާ ވެރިންނާ ހަވާލުކޮށްފައޭ އިންނާނީ. އެހެން ބުނެފަ އޮއްވާ އެއްރޭ ދަންވަރު ނެރުނީ އެ މީހުންގެ ކުރިމައްޗަށް. ނެރުންތަނާ ވަރަށް ސަކަރާތްވި. އެއީ އަޅުގަނޑު ދަރިފުޅު އީވަން ތަޅާ މަރާލި މީހުން. އެމީހުން ކުރިމައްޗަށް އަޅުގަނޑު ކޮންމެ ފަހަރަކު މި ނެރެނީ. އެމީހުން ތިބެނީ އެރަށުގަ ދޫކޮށްލާ އެމީހުން ސިފަ އަޅުގަނޑު ލޮލުން ދެކުނިން އެމީހުން ސިފައިންނާއެކު ފުޓުބޯޅަ ކުޅެނިކޮށްވެސް. އެތާ މިސްކިތް ހަދަން ތިއްބާވެސް. އެމީހުން ހަމަ މުޅި އެތަނުގަ ހަމަ މަޖާކޮށް އެހެން ހަދަނީ. އަޅުގަނޑު ފެނުނީމަ އަޅުގަނޑާ ދިމާލަށް އެއްޗިހިވެސް ކިޔާ މަލާމަތްވެސް ކޮށް ހަދާ އެމީހުން. ދެން ހުރިހާ ވާހަކަ އީސްވަރަންއަށް ކިޔާދިން. ދެން އީސްވަރަން ދިން ލިޔުމެއްވެސް ދީފަ އޮއްވާވެސް އަޅުގަނޑު އެއްރޭ ނެރުނީ އެތަނުން. ދަންވަރު ނެރުނީ އަބްދޯ ޕާޕާ އެ މައްސޫރު. އަބްދޯ ޕާޕާޔާ ދެން އެކަހަލަ ދެތިން މީހާ އަބްދޯ ޕާޕާ ނަން މިހާރު ހަނދާން ހުންނަނީ ބޮޑަށް. އެމީހުންގެ ކުރިމައްޗަށް ދެން އަޅުގަނޑަށް ކަންނޭނގެ ފާޑަކަށް މެޔަށް ތުރުތުރު އަޅާ ވަރަށް ސަކަރާތްވި ދޯ މިހެން ރޯން ފެށި ގޮތަށް ނުއެ ހުއްޓާލެވުނު. ދެން އަނެއް ނުސް ނިކުންނަން އަޅުގަނޑު ދެން ވަނީ އެތެރެއަށް ވަދެފަ ފަހުން. ދެން އެމީހުން ސޮއިކުރާ އެއްޗެއް އަނެއް ދުވަހު ސޮއިކުރީ. އެއީ ލޯޔަރެއް ހޯދަން ވެގެން ނެރެން ވެގެން ދެން އެރޭ ވަންނަނިކޮށް މި ކެނެރީގެ ޒުހައިރާ އާންޓީ ދެން އަހަރު އެންމެން ކިޔަނީ. އޭނަ ފެނުނީމަ ދެން އޭނަ ގައިގަ ބައްދައިގަތީ. ބައްދައިގެން ދެން ހަމަ ރޮވެނީ ރޮވެނީ. ދެން ހަމަ އޭރު ހަމަ މޭ ތުރުތުރު އަޅާ، ދެފައިކޮޅު ތުރުތުރު އަޅާ ނުހުއެއް ހުއްޓާލެވޭ. ދެން އެރޭ ދެން އެ ސިފައިންގެ މީހުން ކާރި ބުނެގެން ގޮޅި ކާރިއަށް ވެސް އޭނަ ގެނައި. ގެނެސް އެތާ ދެން އަނެއްކާ މި އާންޓީ ގެނެސްގެން އާންޓީސް ވަރަށް ގިނައިރު ވަންދެން ގޮޅި ކާރީގަސް މަޑުކޮށްދިން. އެކަމަކު ދެން އެ އާންޓީގެ ގޮޅިއަކަށް ވެސް ނުސް ގެންގޮސްދިން، އަހަރެން ބުނިން އެ ގޮޅިއަށް ވައްދަދޭ އެރޭ ވެސް. އެކަމަކު ވެސް އޭރު ވެފަ ހުރި ގޮތުން ދެން އެކަހަލަ ގޮތަކަށް ދެން އެތާ ދިޔަ. ދެން ތަހުގީގަށް ނެރެފަ ހަމަ އެއް ސުވާލެއް ކޮށްފާނެ ތިން ދުވަހު ވެސް. އެކަހަލަ ދެން ހައްތާވެސް މި އެމީހުން މި ކުރާ ސުވާލަކީ އެމްޑީޕީގެ ބޮޑެތި މީހުންނަކީ ކޮބާތޯ؟ އެއީ. ދެން ހަމަ އެއްފަހަރަކު ބުނީމޭ ގޯގޯ ލަތީފުއާ އަނެއް އަންނިއާ، އަންނިގެ ނަމެއް ނުބުނަން ކަން، އަހުމަދު އައްބާހާ މިހެން ދެތިން މީހެއްގެ ނަން ވެސް ބުނެލިން. އެ މީސް މީހުންނޭ އޭގެ ބޮޑެއްޗަށް ތިބެނީ އެހެން ވެސް ބުނެލި. ދެން އެކަމަކު އެއްކަމެއް ވެސް ނުސްވޭ. އަހަރުމެން އަންނަ ވަރިހަމަ ވާނެ ތިޔަ ކުކުޅު ހާތަށް ވެރިކަން ކުރިޔަސް ވެސް މައުމޫން ނޫނިއްޔާ. ކަހަކަ ދެން އެތާގަ ތިބެ ހުރި އެތަނުން އެ މަރާލި ތަޅަ އަނެއް އީވަންއަށް އަނިޔާކުރި މީހެއްގެ ބޭބެއެއް އިނދޭ އެތާގަ. އަނެއް ކަޅު ކަޅު މީހެއް ހަމަ ފެނުނީމަ ހީވާނީ ފުރޭތައެއްހެން އެ މީހާ. އެ މީހާސް ވަރަށް މަލާމަތް ވެސް ކުރި އެތާ އިނދެގެން. އީވަން ޖަލަށް ދިޔައީ އަނެއް މަރުވާކަށް ނޫންހޭ ކަހަކަ އެއްޗެސް ކިޔާފަ ހުންނަން. ޖަލުގެ މީހެއް ނޫން އޭނައަކީ އެތާގަ ދެން ލޯޔަރަކަށް ކަމެއް ދެން ނޭނގެ. އެ ކޯޓުން ގޮސް އިންނަ މީހެއް ކަންނޭނގެ. އެއީ އަނެއް ޖަލުގަ އީވަން ތަޅާ މަރާލި މީހުން ތެރެއިން ކުއްޖެއްގެ ހަމަ ބޭބެ. އެއީ ވާވަތޮޅު ކެޔޮދު މީހެއް. އޭނަ ވަރަށް މަލާމަތް ވެސް ކޮށް ވަރަށް އެއްޗިހި ވެސް ކިޔާ ހަދާ ހަމަ މަލާމާތުގެ ފާޑަށް. އެއީ ވަރަށް ނުލަފާ މީހެއް. މިހާރު ކޮން ވަރަށް ނުފެނޭ މީހާ ނުސް ދެކެ. މީ އެތާ ކަންތައްތައް ވީ ގޮތަކީ ވަރަށް ޖަލުގަ އިނިން 57 ދުވަސް ވަންދެން. ޖަލުގަ ބޭންދި. ދެން ދޫކޮށްލި، ދޫކޮށްލާ، އަނެއް މާލެ ތެރެއަށް ދޫކޮށްލި ގޮތަށް މާލެ ތެރޭގަ މި ހުންނަނީ. އަނެއްހެން ދޫކޮށްލީކީ ނޫން. ދެން ދޫކޮށްލި ދުވަހު ބުނީ މީހުން އެއްވެ އުޅޭ ތަންތަނަށް ތިބެގެން ގޮސްގެން ނުވާނެ، ގިނަ މީހުން ތިބޭ ތަންތަނަށް ގޮސްގެން ނުވާނެ، ޖަލުން ލިބުނު އަނިޔާތަކުގެ ވާހަކަ މީހުން ކާރި ދައްކައެއް ނުވާނެ. ދެން އަހަރެން ބުނި ނޫނެކޭ އަހަރެން ދައްކާނަމޭ، އަނެއް ގުރުއާނުގަ ވެސް އެބައޮތޭ، އެމީހަކަށް ލިބުނު އަނިޔާގެ ބަދަލު ހޯދަން އެމީހަކު މަސައްކަތް ކުރަން ވާނެ. ބުނީމަ އެމީހުން ބުނި ކާކުހޭ ބުނެދިނީ؟ މަ ބުނި ބުނެދިނީކީ ނޫނޭ، އެތާ އޮވޭ ގުރުއާން ތަރުޖަމާ، ތަރުޖަމާ ކިއްޔޭ؟ ކީމަ ގުރުއާން ތަރުޖަމާގަ އޮތޭ އެހެން. މަ މަސައްކަތް ކުރާނަމޭ ބުނީމަ އާ ވަރިހަމޭ އެހެން ބުނި. ކިޔާފަ ދެން އެމީހުން އެދިން އެއްޗެއް ގޮސް އެއްކޮށް އަހަރެން ނިކުމެގެން އައި ގޮތަށް މި އުޅެނީ. ދެން މި މައްސަލަތަކާ އެއްކޮށް އެއްވެސް އިރެއްގަ އަނެއް ޝަރީއަތަށް ނުވަތަ ދައުލަތުގެ އެއްވެސް މުއައްސަސާއަކަށް ދިޔަތަ؟ ދިޔަ، ކޯޓަށް، ޖިނާއީ ކޯޓަށް ދައުވާއެއް ހުށަހަޅައިގެން ދިޔަ. ދެން އެއީ ކޮން ދައުވާއެއް؟ އެއީ ބަދަލު ހޯދުމުގެ ދައުވާއެއް. އެއީ ކޮން ބަދަލެއް؟ އެއީ އީވަން، ދެން އަޅުގަނޑު އީވަން މަރާލީމަ ލިބުނު ނަފްސާނީ ގޮތުންނާ، ޖިސްމާނީ ގޮތުންނާ، ހުރިހާ ގޮތަކުން ލިބުނު އަނިޔާގެ ބަދަލު ހޯދަން 8.5 މިލިއަން ރުފިޔާގެ ބަދަލު ހޯދަން. އަނެއް ލީ ކޭހެއް، އެ ކޭސް ވެސް މަދަނީ ކޯޓަށް ލީ. ދެން އެތަނަށް ވެސް ހައެއްކަ ފަހަރު ދިޔަ. ދެން ދުވާލަކު ކޮންމެސް އެއްޗެއް ކިޔާ، ދެން ތާކުން ތާކު ޖެހޭ ގޮތަކަށް މި ޝަރީއަތެއް ނުދޭ. އެއްދުވަހު ބުނާނެ، އަނެއް އެންމެ ފުރަތަމަ އޭތި ނުލެވޭނޭ ވެސް ކި، އަނެއްބައި ފަހަރު ލެވޭނޭ ވެސް ކި، ދެން ވަރަށް އުނދަގުލުން އެކަން ވެސް ވެފައި އޮތީ. އެކަމް އެ ކޯޓަށް ވެއްދުނު. ދެން މި ސަރުކާރަށް ވީ ފަހުން އެއީ. ދެން މި ސަރުކާރުން އެ އަނެކެއްޗެއް ނުކުރޭ، ގަބޫލެއް ނުކުރޭ. މި ސަރުކާރުން ބުނަނީ، މި ސަރުކާރަށް ވީ ފަހުން ކޮންމެ ގޮތެއްސެ އެކަން ކުރީ. އެކަމް މި ސަރުކާރުން އެ ވަރަށް އެހެން ކަހަލަ ކަންތައްތަކެއް އޭގަ ކުރީ. ދެން ބޮޑަށް އެ ލޯޔަރަށް އެނގޭނެ ކަންތައްތައް ދިޔަ ގޮތް. އަޅުގަނޑު ދެން އަޅުގަނޑު ވަރަށް ފޫހިވި. އެއީ މައްސަލަ ނިމުނީތަ މިހާރު؟ މައްސަލައެއް ނުސް ނިމޭ ހިސާބުން އަޅުގަނޑު ފުރައިގެން އިންޑިއާއަށް ބަދަލުވި. އެހެންވީމަ އޭގެ މާނައަކީ މައްސަލައެއް އޮންނާނެ. މައްސަލައެއް އޮންނާނެ، މައްސަލައެއް ނުވެ ނިމޭނެ. ދެން ހަސީނު ކާރި އަހާލަން ޖެހޭނެ އޭތި ހަސީނަކީ އެއީ ލޯޔަރ. އާ، ހަސީނު އެއީ ލޯޔަރަކީ. ދެން އޭނަ އެނގޭނެ ކަންތައްތައް ދެން އިތުރަށް ދިޔަނަމަ. ދެން އެ ހިސާބުން ފުރައިގެން ދިޔަ ފޫހިވެ. ދެން މި ސަރުކާރުން އެހާ އަނިޔާއަކަށް އަޅައެއް ނުލާ. ގަބޫލެއް ނުކުރެވޭ މި ސަރުކާރުން އަނިޔާގެ ބަދަލު ހޯދަދޭނެ ކަމަކަށް އެއްވެސް މީހަކަށް. ދެން އަނެއް ތި މައްސަލަތައް އެއްވެސް އަނެއް ހިއުމަން ރައިޓްސް ކޮމިޝަނާ ހަމަޔަށް ގެންދިޔަ؟ ނުގެންދަން، ނުގެންދަން. އެ ކީއްވެންތަ؟ އެ ދެން ގަބޫލު ނުކުރެވެނީ މީގެން އަނެއް އިންސާފު ލިބިދާނެ ކަމަށް. މި އިންސާފު މި ބުނަނީކީ އަންނި ގޯހެކޭ ވެސް ނޫން، އަންނި ވެރިކަން ކުރާ ހުރިހާ ކަމެއް ރަނގަޅެއް ވެސް ނޫން އަހަންނަކަށް. އެއީ އެއްވެސް މީހަކު ނުހުންނާނެ ހުރިހާ ކަމެއް ފުރިހަމައެއް. މި އަނިޔާ ދެކޮޅަށް ނިކުތީ. ނިކުމެގެން އަނިޔާގެ ބަދަލު އެއްގޮތަކަށް ވެސް ނުލިބޭ. ލިބޭ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އެއްވެސް މީހަކަށް އަނިޔާގެ ބަދަލު ލިބިދާނެސް އަދިއެއް އަޅުގަނޑު ހިތަކަށް ވެސް ނާރާ. އެކޮށް އަނިޔާގެ ބަދަލު ހޯދަން ހަމަ ވަރަށް ބޭނުން. ދެން އަޅުގަނޑު އަދި ހަމަ ފާހަގަކޮށްލަން ބޭނުން މި ބުރުމާ ގާސިމް އަޅުގަނޑު އެ ކުރިމަތި ފަރާތުގަ ޖެހީމަ އެ މައްސަލާގަ އަޅުގަނޑަށް ލިބުނު އަނިޔާއަށް ބޭސްކޮށްދިނީ އިންޑިއާ. އޭނަގެ އެހީގަ ދިޔައީ. އޭނަ ކާރި ހަމަ އެޕޮއިންޓްމަންޓެއް ހައްދާ ގޮސް އެކަމަށް ކެތް ނުކުރެވިގެން އެ ހަމަ ފަހު އަނެއް އޭނަ ކާރި ހަމަ އެހެން ވެގެން މިހެން ވާތީއޭ މިއުޅެނީ ބުނެގެން އޭނަ ފޮނުވީ އޭނަގެ ހަރަދުގަ ބޭސް ކުރަން، ބޭސް ކުރި. މިހާރު ރަނގަޅުތަ އެކަން؟ މިހާރު އޭގެ އެއްވެސް އުނދަގުލެއް ވެސް ނެތް، ހަމަ ބަރާބަރު ރަނގަޅު. މިހާރު އަނެއް އޭރުގަ އެ ލިބުނު އަނިޔާތަކާއި ތަޅާ ތެޅުމާ އެއްޗެތިން އެއްވެސް އިރެއްގަ އުނދަގުލެއް ވޭތޯ؟ އުނދަގޫ ވަރަށް ބޮޑަށްވޭ. ކަރުގެ ހަތަރު ބަދަ ހަލާކުވެ، ބުރަކަށީގެ ދެ ބަދަ ހަލާކުވެފަ. ވަރަށް ބޮޑަށް ތަދުވޭ. ވިއްސާރަ ވެއްޖާ އުޅެން ވެސް އުނދަގޫވޭ. ހުންނާނެތަ އެކްސްރޭ އެއްޗިހި ބަދަތަކާ އެއްޗިހި ހަލާކުވެފަ؟ މިހާރު ކަރުގެ އެއްޗެއް އިނދެދާނެ ކަންނޭނގެ. ހަމަ ހަދާފަ އިންނާނެ ހަމަ MRI. ހަދައިގެން އޭގެ އެއްފަހަރެއްގަ އޮވެދާނެ ކަންނޭނގެ. އެކަމް ހަނދާންވަނީ އިންޑިއާގަ ބަހައްޓާފައޭ. އެކަމަކުވެސް ހީވޭ ގެނެވިފަ އޮވެދާނެހެން އިނގޭ. އިންޑިއާގަތަ ދެއްކީ ޑޮކްޓަރ؟ އިންޑިއާއިން ދެއްކީ. އިންޑިއާ ޑޮކްޓަރަކަށް ދެއްކީ. ދައްކާ MRI ހެދި، ހެދިއިރު ކަރުގެ ހަތަރު ބަދަ އިންނަނީ ކުރިއަށް ލެނބިފަ. އެކަމުގަ ވާގޮތަކީ ހަމަ މިހެން ބަލާލާ ފަހަރެއްގަ ހަމަ ބެލޭ ގޮތަކުން ވެސް މޫނުމައްޗަށް އެނބުރުން އަރާ. ވަރަށް އުނދަގޫ. ބުރަކަށީގެ ވެސް ދެ ބަދަ ހަލާކުވެފަ. ދެން އެއީ އަދި އަނެއް MRIއެއް ނުހެދެން. ދެން އެހާ ބޮޑެތި ހަރަދުތަކެއް ނުކުރެވޭނެ، އެހާ ފެންވަރެއް ނެތް. މާލީ ގޮތުން އެހާ ތަނަވަސްކަން ނެތީމަކާ ނުވާނެ ދޯ. އެކަމް ބުރަކަށީގެ ވެސް ދެ ބަދަ ހަލާކުވެފަ އިންކަމަށް ޑޮކްޓަރުން ލަފާކޮށްފަ އިންނަނީ. އަޅެ ބަލާލާނަން މަ އޭގެ މަށަށް ހީވަނީ އެ ރިޕޯޓެއް އޭގެ ފަހުން އަހަރެން އިންޑިއާ ބަދަލުވި. އޭގެ އަނެއް ރިޕޯޓެއް އޮވެދާނެ ކަންނޭނގެ މިކޮޅުގަ އިނގޭ. މަ ބަލާލާނަން އިނގޭ. ދެން އިތުރަކަށް ނެތް މިއީ ކަންތައްތައް. ދެން އިންސާފު ބޭނުންވަނީ. އަހަންނަށް ލިބުނު އަނިޔާގެ ބަދަލު ވެސް ބޭނުން. އަހަރެން ހަމަ އިންސާފު ވެސް ބޭނުން. އަނިޔާ ދެކޮޅަށް ކުރާ ކޮންމެ ކަމެއްގަ ނިކުންނަން ވެސް ބޭނުން. ދެން އަސްލު އަދި އަހަރުމެންނަށް ލޯޔަރު ފަރާތުން އެ ލިޔުން ތައްޔާރު ނުވެ އިނީ. އެހެންވީމަ އެ ލިޔުމުގަ އިންނާނެ ދެކަ މި އެއްވެސް މަޖުބޫރު ހާލަތަކަށް މަޖުބޫރީ ކަމެއް ނެތި ކިޔާދިން ވާހަކަކޮޅެއް ކަމަށް. މި މަރީ މި ދެއްކި ވާހަކަތައް އެއްވެސް ތަނަކުން ބްރޯޑްކާސްޓްކޮށް އަދި އެއްވެސް ކޯޓެއްގަ ވެސް އެއްވެސް ތަނެއްގަ ބޭނުން ކުރުމަކުން މަރީގެ އިތުރާޒެއް ނެތް. އެހެންވެ އެތަންކޮޅު ބުނެލަދެންވީ. މީ ހަމަ އަހަރެން ހިތުން ރުހުމުން ހަމަ އަނެއް ކިޔާދީފަ ހުރި ވާހަކަތަކެއް. މީ އަނެއް ކޯޓެއްގަ ބޭނުން ކުރިޔަސް، މީތި ބްރޯޑްކާސްޓް ކުރިޔަސް، އަދި ފޮތެއްގެ ސިފައިގަ ނެރުނަސް، އަޅުގަނޑުގެ ހަމަ އެއްވެސް އިއުތިރާޒެއް ނެތް.